ของการเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาว เพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เพื่อเป็นกระบอกเสียงแห่งธรรม ข่าวสารงานบุญ และสนับสนุนกิจการคณะสงฆ์ มาตั้งแต่วันที่ 1 มีนาคม 2569 บัดนี้ถึงเวลาอันเป็นมงคล ขอเจิญร่วมงานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรม สูมาคารวะ สะเกล้าดำหัว ครูบาอาจารย์ พระนักเผยแผ่ เครือข่ายคลื่นสีขาว ประจำปี 2569 พบกั๋นในวันเสาร์ตี้ 25 เมษายน 2569 นี้ เวลา 8 นาฬิกา ประกอบพิธีสวดถอนตามโบราณประเพณี 9 นาฬิกา 30 นาที ร่วมฟังเวทีเสวนาธรรม พระสงฆ์กับการสื่อสาร เล่าขานวิทยุท้องถิ่น 10 นาฬิกา 30 นาที พิธีเจริญพระพุทธมนต์สืบชะตา เพื่อความเป็นสิริมงคล 11 นาฬิกา 29 นาที พิธีเปิดป้ายสถานีวัดบรรพตสถิตอย่างเป็นทางการ 12 นาฬิกา อิ่มบุญอิ่มต๊องกับโรงทาน อาหารเลิศรสจากญาติธรรม 13 นาฬิกา ร่วมพิธีสามีจิกรรม สะเกล้าดำหัวพระสงฆ์ครูบาอาจารย์ พระนักเผยแผ่ จำนวน 50 รูป 14 นาฬิกา พิเศษ กิจกรรมจับสลากมอบของขวัญรางวัลแทนใจ๋หื้อแก่ญาติโยม ขอเจิญคณะศรัทธาท่านผู้ฟัง ร่วมเป็นเจ้าภาพปัจจัยถวายพระสงฆ์ 50 รูป รูปละ 1,500 บาท หรือตามเจตนาศรัทธา บริจาคได้ตี้ธนาคารกรุงไทย สาขาลำปาง จื้อบัญชี กองทุนสนับสนุนการเผยแผ่พระพุทธศาสนา วัดบรรพตสถิต เลขที่บัญชี 503-3-15564-4 สอบถามรายละเอียดเพิ่มเติมโทร 086 586 7540 หรือ 098 005 2515 25 เมษายนนี้ เฮามาฮ่วมสะเกล้าดำหัว ร่วมสืบสานประเวณีปี๋ใหม่เมือง ณ วัดบรรพตสถิตลำปาง คลื่น 106.50 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชน ผู้เจริญในศีลในธรรม ผู้รับฟังรายการทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีล บุญตาน พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย ตี้เฮาเคารพสักการะปู๋จาตึงวันนี้ คือพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปู่ย่าต๋ายาย พระสงฆ์องค์ข้าเจ้า ลูกเต้าหลานเหลนตี้รับฟังรายก๋านนี้ทุกท่านทุกคน ขอหื้อได้มีความสุขก๋ายและสุขใจ๋ สุขก๋ายนั้นหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋นั้นหื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้บังเกิดมีกับต้านผู้รับฟังรายก๋านทุกท่านทุกคน และขอเจิญจวนต้านสาธุชน คนดีผู้เจริญในศีลในธรรม พร้อมใจ๋กั๋นไหว้พระเจ้า เปื้อหื้อบังเกิดเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงาน ปี้น้องเปื้อนบ้านใก้เฮือนเคียงต่อไป อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ เอามาเป๋นสรณะ เป๋นตี้เปิ้งตางจิตตางใจ๋แล้ว สบายอกสบายใจ๋ ต่อไปนี้จะเจิญจวนปี้น้องตังหลาย ปากั๋นมาฟังธรรมะ ปัจจุบันนี้เป๋นโจคของตางพระพุทธศาสนา มีสถานีวิทยุต่างๆ เกิดขึ้น สถานีวิทยุชุมชน เผยแพร่พระธรรมกำสั่งสอนในตางพระพุทธศาสนานักขึ้น คนก็ปฏิบัติธรรมอยู่ในศีลกิ๋นในธรรมนักขึ้น แล้วความสะดวกสบาย ความสุขอกสุขใจ๋ก็เกิดขึ้นกับชุมชนส่วนมาก จะหันว่าเลือก ส.ส. ตี้ผ่านมา จังหวัดเจียงใหม่เฮานี้เรียบร้อยดี บ่ต้องเลือกซ้ำเลือกซาก เพราะคนเฮาฮู้จักหน้าตี้ของตั๋วเอง เปิ้นจักจวนเจิญไปหื้อเลือกก็ไปเลือก บ่เลือกก็มี เลือกก็มี สุดแล้วแต่จิตใจ๋ของใผของมัน เมืองไทยนี้เป๋นเมืองประชาธิปไตย กว่าจะได้เป๋นประชาธิปไตยนี้ต้องเสียเลือดเสียเนื้อกั๋นเป๋นจ๋ำนวนมาก ต้องปรับปรุงแก้ไข แต่ก่อนนี้อยู่กับเจ้าบ้านเจ้าเมืองอย่างเดียว เอาเปิ้นว่าความเจริญรุ่งเรืองต่างๆ ในด้านวัตถุก็บ่ใค่เจริญเต้าใด แต่ด้านจิตใจ๋นี่เจริญมาก เพราะเจ้าบ้านผ่านเมืองเอาธรรมะ ถือธรรมะ ดังตี้เฮาจะหันว่าพระธาตุ พระพุทธ อะหยังต่างๆ ปากั๋นไปไหว้ไปสา ปากั๋นไปจัดงานประเพณี อย่างวัดพระนอนขอนม่วง เจ้นเก่าเจ้นแก่ได้ยินคนเฒ่าคนแก่เปิ้นว่า เถิงเดือนมาฆปู๋จามา เจ้าเมืองจะออกมาพร้อมกั๋นด้วยข้าราชบริพาร มาตั้งปางอยู่ตี้ก๋างต้งหน้าวัด ตะวันตกวัด เล่นมโหสรพอบทรพกั๋น มาสรงน้ำพระพุทธรูป หมู่นี้เป๋นต้น จิตใจ๋คนเฮาก็เลยมีศีลมีธรรม พอเป๋นประชาธิปไตยแล้ว มีความเป๋นใหญ่ในตั๋วใผตั๋วมันแล้ว ก็ห่างไป เขินไป อย่างดอยสุเตพนี่ เจ้าบ้านเจ้าเมืองขึ้นไปไหว้ไปสาเป๋นปี๋เป๋นปี๋ ก็ทำหื้อคนเคารพสักการะปู๋จาดอยสุเตพเต้าบ่าเดี่ยว เพราะเจ้าบ้านเจ้าเมืองเปิ้นเป๋นผู้นำไป ดังนี้เป๋นต้น ตุ๊ลุงได้นำเอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลาย ถ้าจะเป๋นซ้ำๆ ซากๆ พ่องก็บ่เป๋นหยัง เปื้อคนตี้บ่เกยฟังก็จะได้ฟัง กำโบราณเปิ้นว่า หื้อเฮาฟัง หื้อเฮาสืบ หื้อเฮาแตนไว้ เปื้อจะได้เป๋นคติเตื๋อนอกเตื๋อนใจ๋ เปิ้นว่าไว้ มีกำอยู่กำนึ่งว่า หมาเห่าตวยก้นจ๊าง อันนี้กำบ่าเก่าเปิ้นว่าไว้ หมาเห่าตวยก้นจ๊าง คือจ๊างมันตั๋วใหญ่ หมามันตั๋วน้อย เห่าตวยก้นจ๊าง จะขบก็บ่ได้ จะไล่ก็บ่ได้ เพราะจ๊างตั๋วใหญ่ ข้อนี้อุปมาฉันใด เปิ้นเป๋นก๋านเปรียบเทียบว่าคนเฮานั้นอย่าไปกึ๊ดใหญ่ล้ำไป หื้อเสมอตั๋ว มีทุนเต้าใดลงไปเต้าอั้น มีความฮู้เต้าใดลงไปเต้าอั้น เตื้อน้อย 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 หรือว่าแถมกำนึ่งว่า มันบ่มีความหมายหยัง เจ้าบ้านผ่านเมืองเปิ้นเยียะเวียกเยียะก๋าน เฮาเป๋นคนวิพากษ์วิจารณ์ บ่ได้ประโยชน์หยัง เอาเวลานั้นไปเยียะเวียกเยียะก๋านดีกว่า ไปวิพากษ์วิจารณ์ก๋านบ้านก๋านเมือง บ่ได้ผล บ่สร้างสรรค์ บ่ทำหื้อเกิดความดีความงามหยังเกิดขึ้น กำกึ๊ดใหญ่ล้ำไป เสียเวล่ำเวลาบ่ดาย อันนี้นำมาเสนอปี้น้องตังหลาย ถ้าใผจะแป๋ได้ใจ๋ความต่อไปแถม ก็คงได้ใจ๋ความว่าจาอี้ หมาเห่าตวยก้นจ๊าง หมาเห่าฮือบิน มันเป๋นของใหญ่ เรื่องราวต่างๆ มันแล้วไปแล้ว จ๊างปอไปหายแซ็บแล้ว เห่าตวยก้นเปิ้น อันนี้ก็เป๋นความหมายแถมอย่างนึ่ง เรื่องแล้วบ่แล้ว ฟื้นขึ้นมา อันนี้ก็เป๋นกำนึ่ง หมาเห่าตวยก้นจ๊าง เอาแล้วปี้น้องตังหลาย เมื่อตะวาตุ๊ลุงได้นำเอากำตี้ว่าเฮาได้ฟังธรรมตึงวัน ตึงวัน ตึงวัน คู่ตี้หุมเน่อ อันใดกั๋นแน่ตี้จะเป๋นธรรมกำสั่งสอน อันใดตี้บ่ใจ้กำสั่งสอน ในตางพระพุทธศาสนา ได้นำไปเสนอเมื่อตะวาอยู่แปดข้อ และอธิบายไปสามข้อ ว่าฟังเปิ้นเตสน์ เปิ้นอู้ เปิ้นสั่ง เปิ้นสอน อันใดเป๋นธรรมกั๋นแน่ อันใดบ่เป๋นธรรมกั๋นแน่ เปิ้นจะมีว่าจาอี้ อันใดเป๋นไปเพื่อความก๋ำหนัด อันนั้นบ่ใจ้ธรรมในตางศาสนา อันใดเป๋นไปเพื่อความประกอบสัตว์ไว้ อันนั้นบ่ใจ้ธรรมศาสนา คืออยากมี อยากเป๋น อยากกิ๋นอยู่ในภพต่างๆ อันใดเป๋นไปเพื่อความสั่งสมกิเลสหื้อนักขึ้น อันนั้นบ่ใจ้กำสอนศาสนา กำสอนพระพุทธศาสนานั้น จะได้นำมาเสนอหื้อต้านตังหลายฟัง และอธิบายไปสามข้อ ยังแถมห้าข้อ ข้อตี้สี่ว่าเป๋นไปเพื่อความมักมาก เป๋นไปเพื่อความมักมาก อันนั้นบ่ใจ้กำสอนในศาสนา หื้อเพิ่มขึ้น มีขึ้น เป๋นขึ้น นักขึ้น นักขึ้น ก่อกองขึ้น อันนี้เป๋นไปในตางตี้บ่ดี อันทำหื้อกุศลเกิดขึ้น อันนั้นบ่เป๋นหยัง อันนั้นเป๋นกำสอนพระศาสดา อันเป๋นไปเปื้อจะก่อทะเลาะวิวาทกั๋น ลู่แย่งกั๋น โลภแต่ตันหันแต่ได้ มักมาก มักมากในกามคุณตังห้า มักมากในลาภยศสรรเสริญสุข เพิ่มพูนขึ้นไปติ๊กๆ เพื่อหวังผลประโยชน์แก่ตั๋วเองและพวกพ้อง ในธรรมพระพุทธศาสนาบ่ได้สอนหื้อเป๋นคนมักมาก หื้อเป๋นคนสันโดษ จะได้อธิบายในวันต่อไป สังเกตผ่อ ได้แล้วได้แถม เอาแล้วเอาแถม หมู่นี้บ่ใจ้กำสอนในศาสนา หื้อพิจารณาเอาเอง ไปสุ่มสี่สุ่มห้า เพราะตี้นำกำนี้มาเสนอหื้อปี้น้องตังหลาย เปื้อจะได้ตัดสินใจ๋ลงไปว่า อันนี้เป๋นธรรมแต๊กา บ่ใจ้กา แม่นกา บ่แม่นกา หมู่นี้เป๋นต้น ถ้าสอนเอนเอียงไปตางมักมาก ในกามคุณห้า ในกิเลส ในตัณหา อันนั้นบ่ใจ้ละ ในตี้นี้ว่าบ่ใจ้กำสอนของพุทธเจ้า พุทธเจ้าสอนบ่หื้อมักมาก หื้อเปิ้นฮู้เปิ้นหัน เปิ้นอวดเปิ้นอ้าง อันนี้ก็บ่ใจ้กำสอนในศาสดา กำสอนในศาสนานี่สอนหื้อคนเฮานี่ปฏิบัติธรรมเปื้อตนเอง จะไปเปื้อคนอื่น อันนี้ถูกต้อง ข้อตี้ห้า สอนไปเปื้อเป๋นความบ่สันโดษ นี่ บ่สันโดษ สันโดษแปลว่าความยินดีตี้ของมีอยู่ อันเป๋นของตั๋วจะนักเต้าใดน้อยเต้าใดก็ต๋าม แต่ก่อนเมื่อตุ๊ลุงเป๋นเณรกา มีนักก๋านเมืองผู้นึ่ง เป๋นคนมักมากในกามคุณต่างๆ แล้วไปสั่งสอน สั่งหื้อพระตุ๊เจ้าทั่วประเทศไทย สอนหื้อ บ่หื้อสอนกำว่าสันโดษ เพราะสอนหื้อสันโดษ บ้านเมืองไทยจึงบ่เจริญ เปิ้นว่าอย่างอั้น คือคนตี้บ่มีความเข้าใจ๋ บ่มีความฮู้เรื่องธรรม แต่เข้าใจ๋ว่ามีเต้าใดกิ๋นเต้าอั้น ใจ๊เต้าอั้น บ่ใจ้อย่างอั้น คือมันบ่เอามาความตุ๊กข์มาใส่ตั๋วนักล้ำไป ตี้กำโบราณเปิ้นว่า มีนึ่งแล้วใค่แอมแถมสอง ขี่เฮือน้ำนองซ้อนสองจั้งล่มเนี่ย เฮาบ่สันโดษ มันซ้อนสองมันล่ม เพราะฉะนั้นกำว่าสันโดษนี่ ปอใจ๋ในทรัพย์สมบัติของตั๋วเอง ปอใจ๋ในเมียของตนเอง ในลูกของตั๋วเอง อันใดตี้สอนบ่หื้อปอใจ๋ ได้แล้วได้แถม เอาแล้วเอาแถมนั้นบ่ใจ้กำสอนในศาสนา หมายความว่าเฮาแฮงมีแฮงเต้าใด เฮาหาบไปเต้าอั้นก่อน แบกเต้าอั้นก่อน ถ้าเฮาเอาเกินก๋ำลังของเฮาเนี่ย หลังจะหัก เอวจะก่อง ในศาสนาสอน ในพุทธศาสนานี่สอนหื้อสันโดษ ธรรมอันใดตี้บ่หื้อสันโดษนั้นบ่ใจ้ธรรมสอนในพุทธศาสนา เป๋นของนอกศาสนาอี้เต๊อะ นอกศาสนาพุทธ อย่างตี้ก๋านเผยแผ่พระธรรมกำสั่งสอนนั้น เซาะหาสมาชิกหื้อเพิ่มนักขึ้นนักขึ้น เปื้อจะเกาะกุมรวมลาเป๋นหมู่เป๋นคณะ กระจายอำนาจ บ่สันโดษ แต่ตางพุทธศาสนานี้บ่ได้นับเอาอย่างอั้น ใผจะนับถือบ่นับถือบ่เข้าใจ๋ ขอหื้อคนนั้นปฏิบัติธรรมเต๊อะ ขอหื้อมีศีลมีธรรมเต๊อะ บ่เบียดเบียนใผ บ่สร้างความเดือดร้อนหื้อใผ จะไปวัดกับบ่ไปวัดบ่เข้าใจ๋ แต่ว่าขอหื้ออยู่ในธรรม บ้านเมืองเปิ้นเยียะหยังหื้อเหมือนบ้านเหมือนเมืองตวยเปิ้น เป๋นหมู่เป๋นคณะหมู่นี้เป๋นต้น อันใดเป๋นไปเพื่อความบ่สันโดษ อันนั้นบ่ใจ้กำสอนในตางพระพุทธศาสนา เป๋นข้อตี้ห้า ข้อตี้หก อันใดเป๋นไปเพื่อความคลุกคลีด้วยหมู่คณะ อันนั้นก็บ่ใจ้กำสอนในศาสนา ส่วนเสเฮฮากั๋น เกาะกุมรุมลากั๋น ปี้น้องตังหลาย กำว่าคลุกคลีนี้ บ่ได้หมายความว่าอย่างตี้เฮาไปนั่งไปวัด เป๋นหมู่เป๋นหมู่นั้นบ่ได้หมายความอย่างอี้ กำว่าคลุกคลีนี้ ตั้งวงเหล้ากั๋น ตั้งวงไพ่กั๋น ตั้งวงก๋านพนันขันต่อกั๋น หมายความว่าผสุมจุมนุมกั๋นในตางตี้บ่ดีว่าอั้นเต๊อะ อันนี้คลุกคลีโดยหมู่โดยคณะ คุยหื้อแตกกั๋น คุยหื้อเดือดร้อนกั๋น อย่างก่อม็อบเนี่ย อันเนี้ยคลุกคลีโดยหมู่โดยคณะ เอากั๋นไปนั่งก๋างสนามหลวงเนี่ย ทำว่าถูกต้องแล้ว แม้แต่พระสงฆ์พระเจ้าก็ยังเดือดร้อนตวย หมู่นี้เป๋นต้น ท่านคนใดหันกิริยามารยาทอย่างอี้แล้ว ยังเคารพนับถืออยู่ว่าทำถูกต้อง ก็สุดแล้วแต่ใผมันอี้เต๊อะ ประชาธิปไตย เฮาจะไปบังคับกั๋นบ่ได้ แต่ตางธรรมะในตางพุทธศาสนาปฏิเสธเลย อันนั้นบ่ใจ้ธรรม บ่ใจ้วินัย บ่ใจ้ปฏิบัติต๋ามหน้าตี้ หน้าตี้ของพระสงฆ์พระเจ้าอยู่ในตี้สงัด เมินๆ ก็ปรึกษาหารือกั๋นโดยก๋านปฏิบัติธรรมเนี่ยเตื้อนึ่ง ก๋านจะมาอยู่สุมกั๋นเป๋นหมู่เป๋นหมู่ ก่อกวนความสงบของบ้านของเมืองนั้น อันนั้นบ่ใจ้ธรรม บ่ใจ้วินัย บ่ใจ้ปฏิบัติต๋ามหน้าตี้ของตุ๊เจ้า ของจาวบ้านทั่วๆ ไป บ่ใจ้ของจาวพุทธ อันนั้นคือก่อกวนความสงบ ก่อกวนความเดือดร้อน ก่อกวนประเทศชาติจ๋นเป๋นมลทินเต้าบ่าเดี่ยว ประวัติศาสตร์บันทึกไว้แล้ว ว่าหมู่นั้นคณะนั้นก่อกวนตั้งม็อบตั้งอะหยัง เดินเป๋นหมู่เป๋นหมู่ ไปประท้วงหั้นประท้วงนี่ อันนี้ขอฝากฝังป้อแม่ปี้น้องลูกเต้าหลานเหลนไว้ จะไปไปตวยเขา มันบ่ใจ้ตางธรรมตางวินัยละ อย่างก่อม็อบต่อต้านขยะกาหยังกา อย่างตี้เปิ้นเยียะกั๋นแต่ก่อนๆ น่ะ อันนั้นคนใดหวังประพฤติปฏิบัติในธรรมจะไปไปตวยเปิ้น อันนั้นบ่ใจ้ละ เป๋นไปเพื่อความคลุกคลีโดยหมู่โดยคณะ ทำความเดือดร้อนสู่หมู่สู่คณะ ยังบ่ปอก็มีก๋านจ้างก๋านแจ้งแถม ทำหื้อประวัติของบ้านของเมืองเสีย อยู่ปอใผปอมัน นี่ตางพุทธศาสนาสอนว่าอย่างอี้ เพราะก๋านเกาะกลุ่มรุมราไปในตางตี้บ่ดีนั้นมันสร้างความเดือดร้อน อันใดเป๋นเรื่องเดือดร้อน เฮาบ่เยียะบ่ทำ อันใดตี้มันบ่เดือดร้อน อันนั้นทำ สมมุติว่าดังไฟเผาป่า หื้อไฟไหม้ป่าแล้วสัตว์มันอยู่หั้นมันกั๋วต๋ายมันล่นหนี แล้วจะยิงสัตว์หมู่นี้เป๋นต้น อันนี้คือก๋านเกาะกลุ่มรุมราในตางตี้บ่ดี ป่าก็ไหม้ยังบ่ปอ สัตว์ก็ต๋ายตวยแถม ถ้าเกาะกลุ่มรุมรากั๋นปฏิบัติธรรม อันนั้นบ่ใจ้ซ่องสุม บ่ใจ้คลุกคลี และต๋ามนักบวชตี้ปฏิบัติธรรมนั้นเปิ้นจะอยู่ปอใผปอมัน อู้กับคนนัก ปะกับคนนักนี่ นักเต้าใดกิเลสนักขึ้นเต้าอั้น อย่างตุ๊ลุงอู้คนเดียวนี่ อันนี้บ่ได้คลุกคลีกับใผ นำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ ก๋านงานเฮาก็มี ผ้าแจ้ไว้หั้นยังบ่ได้ซักเตื้อ ถ้วยแจ้หั้นก็ยังบ่ได้ล้างเตื้อ เป๋นตู้เป๋นตั่ง เป๋นหน้าตาก เป๋นกระจก เป๋นบ้านจองยังบ่ได้ถู บ่ได้เจ็ด บ่ได้กวาดเตื้อ บ่เยียะ บ่ทำ ไปนั่งสุมจุมนุมกั๋น อันนั้นบ่ถูกต้องต๋ามธรรมแล้ว หื้อทำก๋านทำงานของใผของมัน ปะกั๋นนักเต้าใดกิเลสนักเต้าอั้น จะเล่าขวัญเปิ้นพ่อง จะติจะเตียนเปิ้นพ่อง อันดีๆ นี่บ่นำมาอู้ อู้ตังบ่ดี เพราะฉะนั้น ใผผู้ตี้ได้ฟังกำอย่างอี้แล้ว พึงฮู้ว่าอันใดคลุกคลีด้วยหมู่คณะนั้น บ่ใจ้ธรรม บ่ใจ้วินัยของพระพุทธศาสนา เกาะกลุ่มรุมรากั๋นในตางตี้บ่ดี ข้อตี้เจ็ด เป๋นไปเพื่อความเกียจคร้าน อันใดสอนหื้อคนขี้คร้าน อันนั้นบ่ใจ้ธรรมศาสนาพุทธ พุทธศาสนาสอนหื้อคนหมั่นขยัน มีพุทธภาษิตรับรองว่า วิริเยนะทุกขมัจเจติ คนล่วงทุกข์ไปได้เพราะความเพียร สุสสูสัง ลภเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา หื้อหมั่นเยียะ หื้อหมั่นฟัง หื้อหมั่นผ่อหมั่นกอย อันใดตี้เป๋นเกียจเป๋นคร้าน บ่ใจ้ธรรม บ่ใจ้วินัย ปลุกระดมกั๋น บ่หื้อจ้วยกั๋น ธรรมวินัยของพระพุทธเจ้านี่สอนหื้อคนหมั่น คนขยัน ในภาษิตว่า อุฏฐาตา วินทเต ธนัง ค คนหมั่นย่อมหาทรัพย์ได้ ข้อแรกว่าหมั่นประกอบอาชีพโดยชอบ อย่าได้เกียจคร้าน ทางสวน ทางนา ทางค้า ทางงาน สุดแต่เป๋นก๋านหน้าตี้ของเรา อย่าว่างกิจก๋าน มัวแต่เลือกงานง่ายๆ เบาๆ สุดแต่ได้ทรัพย์โดยชอบเป๋นเอา จะหนักหรือเบา อย่าเฝ้าหลีกหนี อันนี้หื้อเป๋นคนหมั่นคนขยัน อุฏฐานะสัมปทา ตึงพร้อมด้วยความหมั่น อาชีพโดยชอบ บ่เกียจบ่คร้าน ธรรมใดสอนหื้อคนหมั่นคนขยัน อันนั้นเป๋นธรรมในพระพุทธศาสนา ธรรมใดสอนหื้อคนเป๋นคนเกียจคนคร้าน อันนั้นบ่ใจ้กำสอนในศาสนา ถ้าเฮาจะยึดมั่นถือมั่นในศาสนา หื้อเอาเนี้ยเป๋นเครื่องตัดสิน พระพุทธเจ้าบ่สอนหื้อคนขี้คร้าน หื้อคนหมั่น พระองค์ทำเป๋นตั๋วอย่างหื้อคนได้ฮู้ได้หัน ออกบวชโดยสละทรัพย์สมบัติของแผ่นดิน บ่ห่วงข้องอะไรสักอย่าง แสวงหาต๋นโดยชอบ บ่ใจ้สุกเอาเผากิ๋น พยายามค้นหาแค้นหาธรรมะอย่างแท้จริง แล้วข้อตี้สี่ว่า ธรรมใดเป๋นไปเพื่อความเลี้ยงยาก เป๋นคนเลี้ยงยาก อันนั้นก็บ่ใจ้กำสอนในพระพุทธศาสนา จะเป๋นจาวบ้านก็ต๋าม เป๋นพระสงฆ์องค์ข้าเจ้าก็ต๋าม เป๋นคนเลี้ยงง่าย กำว่าเลี้ยงง่ายนี่บ่ใจ้ว่าเกิดมาบ่เจ็บบ่เป๋นหยัง บ่ใจ้อย่างอั้น กำว่าเลี้ยงง่ายนี่ อยู่ง่าย กิ๋นง่าย บ่อึด บ่อิด บ่ออดหยังสักอย่าง ได้อันใดกิ๋นอันนั้น ใจ๊อันนั้น หื้อมันแล้วคาบแล้วมือไปเหีย บ่าเดี่ยวนี้ได้ยินข่าว บางแห่งบางตี้ ตังในบ้านในเมือง พระสงฆ์พระเจ้านี่ มีเงินมีทองนี่ กิ๋นอาหารปิ่นโต บ่ไปบิณฑบาตแล้ว อันนี้นี่บ่ได้ปฏิบัติต๋ามหลักธรรมกำสอนพุทธเจ้า พุทธเจ้าหื้อบิณฑบาต เที่ยวบิณฑบาต เลี้ยงง่าย เขาใส่อะหยังก็เอา เปิ้นบ่ใส่ก็บ่ต้องไปเรียกร้องของเปิ้น บ่ต้องไปฮ้องขำบ้านขำจอง เตียวไปเรื่อยๆ เปิ้นนิมนต์ก็จุก เปิดฝาบาตรหื้อเปิ้นเนี่ย เปิ้นบ่นิมนต์ก็แล้วไป หื้อเป๋นคนอยู่ง่าย กิ๋นง่าย เลี้ยงง่าย มาบ่าเดี่ยวนี้ ตังในหลวงเปิ้นว่าเศรษฐกิจพอเพียง พออยู่พอกิ๋นไปแล้ว บ่ต้องเอาไฮ่เอานาหยัง มีตี้บ้านตี้จองอย่างกู้จังหวัด มีโฉนดเป๋นตู้ เป๋นตู้ เป๋นตู้ บ่จ๋ำเป๋นสักหน่อย คนตี้บ่มีก็มีอยู่แล้ว คนตี้มีก็นักใบ้นักบอด หมู่นี้มันบ่เฉลี่ยกั๋น สันติภาพจึงบ่เกิดขึ้น เพราะฉะนั้น เตนะวุตตัง เหตุดังอั้น ตุ๊ลุงจึงนำมาเสนอหื้อปี้น้องตังหลาย เปิ้นสอนกั๋นตี้ไหน ฟังเหียก่อน ว่าอันใดถูก อันใดบ่ถูก ธรรมอันใดเป๋นไปเพื่อความกำหนัด เป๋นไปเพื่อความประกอบสัตว์ในภพ เป๋นไปเพื่อความสั่งสมกิเลส เป๋นไปเพื่อความมักมาก เป๋นไปเพื่อความไม่สันโดษ เป๋นไปเพื่อความคลุกคลีโดยหมู่คณะ เป๋นไปเพื่อความเกียจคร้าน เป๋นไปเพื่อความเลี้ยงยาก อันนั้นถ้าได้ฟังตึงเจ็ดแปดอย่างนี้แล้ว หื้อพึงหื้อฮู้ว่าอันนั้นบ่ใจ้กำสอนในตางพระพุทธศาสนา บ่ใจ้แต๊ๆ แล้วถ้าปฏิบัติไปหลงหลงไปก็จะเดือดร้อน บางทีมันมีอะ หนังสือพิมพ์ก็ลง วิทยุก็ลง เอาเงินไทยไปแป๋งเงินฝรั่ง เงินดอลลาร์ เก็บเอาสตางค์จาวบ้าน เอาไปแป๋งเงินดอลลาร์ หื้อมันแปงขึ้นแถมเนี้ย อันเนี้ยเป๋นไปเพื่อความสะสมกิเลส เป๋นไปเพื่อความมักมาก เอาเข้าเข้าเขินไปเหีย เป๋นตุ๊เจ้าอยู่แต๊ๆ ไปเยียะอย่างอั้น เขินไปเหีย เลยได้สิก ได้หาลาเพศไปเหีย จื้อเสียงบ่โด่งดังไปแล้ว อันใดตี้จะเสียเงินเสียทองนักหนาปาป้านกั๋นไป อันนั้นก็สุดแล้วแต่ป้อออกแม่ออกศรัทธาตายกจะพิจารณาเอาเอง แต่ตี้ตุ๊ลุงนำมาเสนอนี่เปื้อบ่หื้อเฮาพลั้งพลาด บ่หื้อผิด บ่หื้อเผลอไปในตางนั้น ถ้าเฮาผิดเฮาเผลอไปตางนั้นก็จื้อว่าทำหื้อคนนั้นเสียคน ทำหื้อคนนั้นผิดศีลผิดธรรม อันใดตี้เปิ้นสอนว่าบ่มีความกำหนัดยินดี อันนั้นน่ะคือธรรมกำสอน เป๋นไปเปื้อความพรากสัตว์ออก คือหมายความว่าบ่หวังในภพในชาติอย่างต่างๆ อันนั้นน่ะคือทำดีเพื่อตนเอง เพื่อความดี ถ้าเฮาหวังอย่างอั้นอยู่นี่ หวังคนอื่นทำดีแล้วบ่ได้ดีก็เดือดกั๋นวุ่นวาย เลยบ่เยียะหยังสักอย่าง สร้างคุณงามความดีมาจ๊าดนักแล้ว เมื่อลูนมาคายไปเหีย ไปฟังกำหั้นฟังกำนี้ เลยบ่ไปวัดบ่ไปวาไปเหีย หมู่นี้เป๋นต้น อันใดตี้ยังหวังอะหยังอยู่ก็บ่ใจ้กำสอน หวังหื้อตั๋วเป๋นคนดี อันนั้นถูกต้อง หวังจะหื้อคนอื่นสรรเสริญยกย่อง ยกยอนะ บ่ต้องไปหวัง มันเป๋นไปบ่ได้ โบราณว่าน้ำคว่ำบ่เต็มไห มันคว่ำไปแล้วจะเอาปิ๊กมาใส่แถม นึ่งบ่เต็มไหละ ทำดีเปื้อตั๋วเองดีกว่า ของเหล่านี้ใผจะเอาหื้อใผก็บ่ได้ ผัวจะเอาหื้อเมีย เมียจะเอาหื้อผัวก็บ่ได้ มอกอาศัยบารมีเต้าอั้น เป๋นไปเปื้อความบ่สะสมกิเลส บ่หื้อกิเลสแน่นหนา อันนั้นเป๋นธรรมสอนในศาสนา สอนหื้อมักน้อย หื้อสันโดษ อันนี้เป๋นกำสอนในศาสนา เป๋นไปเปื้อความมักน้อย เป๋นไปเปื้อความสันโดษ เป๋นไปเปื้อความสงัดสงบ บ่อื้อฉาว เป๋นไปเปื้อความพากเพียร บ่ขี้คร้าน เป๋นไปเปื้อความเลี้ยงง่าย อันนี้เป๋นธรรมเป๋นวินัยในตางศาสนา บ่ใจ้ว่านำไปเสนออย่างเดียว บ่มีข้อแก้ ข้อแก้นี่คือสร้างสรรค์หื้อมันดีขึ้น ธรรมในตางพระพุทธศาสนาสอนจาอี้ แล้วหื้อต้านผู้ฟังตังหลายพิจารณาเอา ว่าอันใดมันถูก อันใดมันบ่ถูก แล้วเฮาจะได้ปฏิบัติหื้อมันถูกต้อง บางเตื้อตวยไปตวยไป เสียผู้เสียคนไปก็มี เอาละ ปี้น้องตังหลาย ตุ๊ลุงได้นำธรรมะอันเป๋นแก่นเป๋นสารมาเสนอหื้อต้านตังหลายได้ฟังเกิ่งชั่วโมงป๋ายละ ใผตี้ฟังเพลินไปเพลินไปยังบ่ลุกก็ลุกเหียเน่อ ลุกจากตี้นอนทำก๋านทำงาน ตะวันปอออกเพลอละ บ่าเดี่ยวนี้มันแจ้งโวย นานค่ำยามนี้นะ นอนกำเดียวก็แจ้งไปเหียละ ยิ่งคนเฒ่าซ้ำฮ้าย บ่ใค่หลับง่ายๆ เผื่อหลับได้งีบเดียวก็แจ้งไปเหียแล้ว วันตี้ 29 วันตี้ 30 ตี้วัดแสนฝาง เปิ้นจะทำสะเดาะเคราะห์ ถ้าใผไปบ่ได้เอาผ้าเอาครัวไปไว้หื้อเปิ้น เมื่อวันตี้ 29 เปิ้นจะสะเดาะเคราะห์ แล้ววันตี้ 30 เปิ้นจะสืบจะต๋าราศี ตึงคนตึงหยัง เหมือนกับเปิ้นทำกั๋นทั่วๆ ไป และขอแจ้งหื้อป้อแม่ปี้น้องตังหลายได้ฮับทราบ ใผจะไปฮ่วมบุญฮ่วมกุศล บ่มีหยังไปก็ได้ เอาตั๋วไปก็ได้ สักการะปู๋จาตวยเปิ้น เปิ้นจะได้ทำบุญสะเดาะเคราะห์สะเดาะภัยอันใหญ่ แล้วก็เวลานี้สามเณรบวชฤดูร้อนต๋ำบลดอนแก้วได้ย้ายไปตี้วัดปิยารามละ ใผใค่ไปเลี้ยงเณรน้อยตุ๊เจ้าตี้บวชฤดูร้อน ใค่ทำบุญทำตานก็เจิญไปฮ่วมไปหามเน่อ และป่าวเตื๋อนหื้อปี้น้องตังหลายได้ฮับทราบว่า เปิ้นจะไปบิณฑบาตต๋อนเจ๊าวันนี้ เจ๊าวันพูก หลังจากนั้นก็ย้ายล่องไปล่องไป ประกาศหื้อต้านตังหลายได้ฮับทราบ สร้างบุญสร้างกุศลฮ่วมกั๋น ตุ๊เจ้าพระนายก็เอาลูกเอาหลานไปเลี้ยง บ่หื้อไปตกต้นไม้ บ่หื้อตกน้ำ เพราะว่าจ้วยเหลือปี้น้องตังหลาย วันนี้จะถามว่า ถามปัญหานะ ใผได้ตอบตุ๊ลุงเน่อ ใผยังบ่ลุกลุกเหียเน่อ จะถามว่าข้างนอกสุกใส ข้างในเป็นโพรงคืออะไร ข้างนอกสุกใส ข้างในเป็นโพรงคืออะไร 1221058 เออ โวยแต๊ๆ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ มาแล้วดอนตาล มาแล้วเจ้าเก่า เจ้าเก่า เออ แต่ว่าน้องไปเอาบ้านปี้กั๋นมา เออ ฮะ ม่วน ม่วนกา ดีแต๊ ดีแต๊ ญาติธรรมเนาะ เจ้าหากั๋น ม่วนดีแต๊ เออ ตอบปัญหาตุ๊ลุงกา เจ้า อะหยัง ตอบปัญหาตุ๊ลุง อะหยังอ้อ ข้างนอกสุกใส ข้างในเป็นโพรง น่าจะเป๋นบ่าเดื่อเนาะ เออ บ่าเดื่อป่องเนาะ เจ้า บ่าเดื่อป่อง เจ้านายเปิ้นใจ๋ดีนะตุ๊ลุง อันกา ใจ๋ดีมากๆ เลย เออ มาเปิ้นทำผมน้องตวยนะ เออ ทำผมหื้อตวย เจ้า ทำฟรี ทำฟรี โอ้ ทำฟรี ดีแต๊ เจ้า เออ เพราะญาติธรรมแต๊ๆ เออ เปิ้นใจ๋ดี อาจจะฮักน้องเหมือนน้องสาวแต๊ๆ เออ เออ ต้องขอขอบคุณไว้เนาะ เจ้า ขอบคุณ ฟังอยู่อะ เออ ฟังอยู่ วันนี้ฟังตุ๊ลุงเหรอ เนาะ เออ เจ้า ชัดเจนดีเนาะ เจ้า สวัสดีเจ้า บุญฮักษาเน่อ เจ้า เออ ดีใจ๋ ผู้ตี้ฟังรายก๋านตุ๊ลุง ฮู้จักมักคุ้นกั๋น มีความเป๋นปี้เป๋นน้องกั๋น แต่ว่าปี้หนานแดงก็โทรมาบอกว่าเสียใจ๋ วันตี้ 13 นัดไว้ว่าจะมาหาตุ๊ลุง น้ำนักลำไปเนาะ นัดผิดสมัย เลยบ่ได้มาสักกำ กั๋วผิดสมัยโขด ความจริงบ่โขด มันเป๋นอย่างอั้นแต๊ คนเฮามัน เมื่อมันจ๋ำเป๋นก็จ๋ำเป๋น เมื่อบ่จ๋ำเป๋นก็บ่จ๋ำเป๋น เออ นอกสุกใสในเป๋นโพรง เป๋นบ่าเดื่อป่อง บ่าเดื่อตี้เปิ้นหื้อเอามัดเสามงคลนั้นเป๋นบ่าเดื่อเกี้ยง อันนี้เป๋นบ่าเดื่อป่อง นอกงามในบ่งาม อันนี้อุปมาเหมือนกับคนตี้เลื่อมป๋ายปีก เปิ้นว่าเลื่อมป๋ายปีก หรือว่ากำอู้กำปากเหมือนผีสอน ตี้นอนเหมือนฮางแฮ้ง หมู่นี้เป๋นต้น เหมือนกับบ่าเดื่อนะ ตังนอกเสี้ยเสี้ยเสี้ย ตี้โบราณว่าเสี้ยเสี้ยเสี้ย ข้าวเปียะติดก่อง ตุกหยกตุกหยก ข้าวสุกเต็มก่อง หมอตี้เสี้ยเสี้ยเสี้ยนั้นบ่เต้าใด หลองข้าวบ่มีข้าว ฮัลโหล ฮัลโหล เออ กราบนมัสการตุ๊ลุง เออ แล้วนี่ลืมบอกเอาแพไปไว้หั้นน่ะ ลืมบอกหื้ออันตุ๊ลุงอะ บอกหื้อตี้เปิ้นอัน หยังก่อตี้เปิ้นอันนี้หั้นน่ะ ตี้ไหนหั้น ออกกาชาดหั้นก่ะ อ๋อ หมดแล้ว น้ำหันถุงอะ เขาเก็บไว้แล้ว ไว้ละ โอ้ ได้แล้ว เจ้า เปิ้นเอาไปหลายหมู่ละ จ๊ะ ยินดีเน่อ เปิ้นเอาไปหลายหมู่ละ เจ้า เอาไปบนดอยปุ้น อ๋อ ไปบนดอยปุ้น เจ้า สาธุ ยินดีเน่อ เจ้า เออ หลายวันแล้วบ่ได้โทร คือเปิ้นตังไก๋โทรหาตุ๊ลุงเนาะ เออ นั่นก่ะ อยู่ใก้กั๋นเนาะ อยู่ใก้กั๋น เจ้า วันนี้มีหยังจะได้ตุ๊ลุง เจ้า เจ้า มาอู้กั๋นบ่ได้เนาะ คืนนี้มาอู้กั๋นตังอันพวกก่ะ ตี้ไหน สถานีพวกก่ะ อ๋อ อันก่ะ เจ้า โอ้ สามสี่คนแล้วเน่อ เดี๋ยวนะ ฮะ สามสี่คนแล้ว ป้าจายบ่มีสักคนน่ะ โอ้ น้องโบ สอง พิสมัย สาม อันรัตดา เออ สี่ เจ้าอะ เออ ใช่ มีสักคนเน่อ เออ เนาะ เจ้า เจ้า โชคดีเน่อ เจ้า เออ โชคดีเน่อ เอ๊ะ แต่ว่าตุ๊ลุงถามว่า ต้นอะหยังบ่ชอบไปก่อน บ่มีใผตอบสักคนเฮ้ย ต้นอะหยังบ่ชอบไปก่อน บ่ชอบอยู่ตังหน้า บ่มีใผตอบสักคน ใผตอบได้ต้องตอบมาลอ 121058 121058 ใผได้ต้องตอบมาลอ หน้าสั้นฟันยาว หางยาวบริสุทธิ์ เออ เอา อันนี้ก่อน ฮัลโหล ฮัลโหล เออ หลุดไปเหียแล้ว หน้าสั้นฟันยาว หน้าสั้นฟันขาว ทางยาวบริสุทธิ์ ใครทายไม่ถูก ก็คือไม่ถูก ฮัลโหล ครับ เออ ครับ ตอบปัญหาครับ เออ ถามว่าใย ตี้บ่ชอบไปก่อนนะครับ เออ ต้นกล้วยครับ เออ ต้นกล้วย แปลว่า ครับ แปลว่าจะใด ต้นกล้วยแปลว่าจะใด ฮะ ต้นกล้วย ต้นกล้วย แปลว่าจะใด บ่ชอบไปก่อนน่ะ ชอบต้นกล้วยครับ ตวยก้น ครับ ถูกต้องแล้ว ต้นกล้วย ตวยก้น ต้นอะไรไม่ชอบไปก่อน ต้นกล้วย แปลว่าตวยก้น อ้าว ใผจะอู้ก็อู้มาเน่อ อู้กั๋นม่วนส่งกั๋นปอ อู้กั๋นโล่งส่งกั๋นปอ เออ สบายอกสบายใจ๋ เออ ฮัลโหล ขอนมัสการเจ้า เออ น้องป๊อปเจ้า อ๋อ น้องป๊อปกา ขอตอบกำถามเจ้า ตอบว่าอย่างไรอ้อ กระต่ายมันก็เจ้า ตี้ถามตะเกีย เจ้า หน้าสั้นฟันขาวอะ ทางยาวบริสุทธิ์ ใครทายไม่ถูก ก็ไม่ถูกนั่นเอง บ่ใจ้กระต่ายหรอ เปิ้นว่า เจ้า กั๋นไถ กั๋นไถ เปิ้นไถนานะ เจ้า เออ วันนี้เน่าเนาะ เจ้า เออ เอาตอบทำไม มีกำถามปะเลอะปะเต๋อ ถ้ากำก็กำบ่ดี บ่กล้าถาม กั๋วคนเข้าใจ๋ผิด เออ ขี้อยู่บนหัว ตั๋วอยู่ในน้ำ ขี้อยู่บนหัว ตั๋วอยู่ในน้ำ อะหยัง อ้อ 121058 ฮัลโหล ฮัลโหล ไหน ตี้ไหน แม่นก่อเจ้า ตี้ไหน บ้านป่าแก้เจ้า เออ บ้านป่าแก้ก่า เจ้า เออ อันกุ้งแม่นก่อเจ้า เออ กุ้งแม่นแล้ว ขี้มันอยู่บนหัวเนาะ เจ้า ขี้อยู่บนหัว โตอยู่ในน้ำเนาะ เจ้า เออ วันนี้ได้ไหว้พระเจ้าก่อ ไหว้ก่อเจ้า ไหว้ตึงวันนะเจ้า ลูกเจ้าตึงวันเจ้า เออ ดีละ ไหว้สาตุ๊ลุงนะเจ้า เจ้า เจ้า โจคดีเน่อ เจ้า ขอบคุณนักๆ เจ้า เออ เออ บุญฮักษาเน่อ ขี้อยู่ในหัว ตั๋วอยู่ในน้ำ กุ้ง ตั๋วอยู่นา ต๋าอยู่บ้าน อะหยังอ้อ ตั๋วอยู่ในนา ต๋ามันอยู่บ้าน อะหยังอ้อ วันนี้บ่มีใผอู้ก็เลยถามปัญหาไปเรื่อยๆ ตั๋วอยู่ในนา ต๋าอยู่ในบ้าน อะหยังอ้อ ฮัลโหล เอาไหว้สาเจ้าตุ๊ลุงเจ้า ตอบแหมรอบนึ่งแล้วกั๋น เออ ตะปู เออ ตะปู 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 เลขโกนเนาะ เจ้า ถูกต้อง ปอละ ปอละ แต่บ่ เออ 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 อ่า โอเค บ่เป๋นหยัง ตอบก็ตอบมาเต๊อะ ตั๋วอยู่ในนา ต๋าอยู่ตี้บ้าน ตะปู เออ ขอเจริญพรเน่อ ฮัลโหล นมัสก๋านเจ้า เออ โทรบ่ได้ บ่ติด เออ บ่ตันเปิ้น เออ เจ้าก็ฟังทุกวัน ทุกวัน แล้วก็กึ๊ดว่าจะโทร โทร โทรนี่ กดไปก็บ่ตึงบ่ตัน บ้านมันอยู่ไก๋เนาะ โอ้ อยู่ไหนอะ บนดอยเนี่ยก่ะเจ้า ฮะ เจ้าบัวผายอะ อยู่บนดอยเนี่ยก่ะ บ้านพานทองอะเจ้า บ้านพานทอง เจ้า เออ อยู่บนดอย เจ้า เออ โอ้ ฟังตุ๊ลุงทุกวันทุกวัน เออ เออ เข้าใจ๋ดีก่อ เฮาเข้าใจ๋ดีเจ้า เออ เออ ทุกบ้านเลยติดตุ๊ลุงกั๋นเน่อ โอ้ แหละ เออ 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 ตุ๊ลุงดีใจ๋ ทุกบ้านเนาะ เออ ตื่นเจ๊ามาก็ซ้อหาก่ะ เออ เออ วิทยุกั๋นนะ เออ ดีใจ๋ตวยเนาะ เจ้า ฮ้อนใจ๋ตวย เพราะว่าถ้ามันอยู่ใก้ เจ้าอยากจะอยู่ใก้ๆ แล้วมันไก๋อะเนาะ อ๋อ มันชัดก่อ เจ้า ฟังชัดเจ้า เออ มันชัดก็บ่เป๋นหยัง อยู่ไก๋ก็ได้ เจ้า เออ ตั๋วไก๋ใจ๋ใก้ ก็เป๋นอย่างอั้นนะก้าตุ๊ลุง เนาะ เจ้า ฟังตึงวันตึงวันบ่ เจ้า ฟังตึงวันเลยเจ้า ยินดีตวยแต๊ เจ้า คนใดสนใจ๋ธรรมะธรรมโมนี่มันม่วน ฮะ ตุ๊ลุงสอนดี เออ เอาธรรม เข้าใจ๋กั๋นนะเจ้า เออ มันง่ายๆ เนาะ เจ้า ตุ๊ลุงบ่ได้เฮียนสูงก็เลยเอา เฮียนฮู้เต้าใดก็เอาอู้เต้าอั้นน่ะ ว่ากั๋นเลย ตุ๊ลุง ตุ๊ลุงเนี่ยอยู่เป๋นร่มโพธิ์ร่มไทรของลูกๆ หลานๆ ตลอดเน่อเจ้า เออ ขอหื้อตุ๊ลุงอยู่สุขสบายนะเจ้า เจ้า โชคดีเน่อ เจ้า บุญฮักษากู้คนกู้คน เออ คนใดมีเจตนาดีก็ตึงม่วนอกม่วนใจ๋แต๊ๆ เนาะ จะไปมีเจตนาฮ้ายใส่กั๋นเน่อ ขอนมัสก๋านเจ้า เออ น้องป๊อบ น้องป๊อบกา เจ้า ตุ๊ลุงเจ้า บ่าเดี่ยวนี้สถานีเข้าแทรกคลื่นวิทยุตุ๊ลุงแล้วเจ้า เอาไปเลื่อนไป 96 ปู้นก่า 96 นี่ได้ยินชัดดี เจ้า เออ อัน 91 นี่บ่ค่อยชัดละ มันอยู่ตางนั้นมันใก้อันน่ะ ใก้หยังก่อ เจดีย์แม่ครัว เจ้า ทุกเตื้อมัน ทุกเตื้อน้องจะเอา 90.80 มันชัดกว่าเท่าอันคลื่นอื่นนะเจ้า เออ บ่าเดี่ยวนี้ก็อันน่ะ ตั้งแต่เกิดมานี่ชัดขนาดเลยเจ้า เออ ปิ้นวิทยุไปหั้นหน้อยนี่หน้อยก่า เจ้า ปิ้นพ่อง ดึงเสาอากาศมาพ่อง จึงได้ เจ้า ได้ฟัง ดีแล้วเจ้า เออ บ่าเดี่ยวนี้ดีเนาะ ว่งว่งว่งเนาะ เจ้า ละเอียดนะเจ้า อ้าว บุญฮักษาเน่อ เจ้า เออ น้องป๊อปว่าได้ยินเป๋นกำ บ่ได้ยินเป๋นกำ ก๋ำแปงสามจั๊น ฮัลโหล ฮัลโหล สวัสดีค่ะตุ๊ลุง เจ้า ตุ๊ลุง อยากรู้ว่าเวลาเราไหว้ศาลพระภูมินี่ ของนี่เก็บมากินได้ป่ะ ไม่ทราบเนาะ ฮะ เวลาตอนเช้าที่บ้านนะ ไหว้ศาลพระภูมิทุกวันเนี่ย แล้วของที่ไหว้ศาลพระภูมินี่ เอาไปทานได้ป่ะ ไม่ทราบ อ๋อ ไม่เป็นไรโยม ค่ะ ยิ่งดีอะ วันรุ่งเขาได้หรือคะ กินของวิเศษ ยิ่งดี ค่ะ เออ ไปศาลพระภูมิแล้วเอากลับมากินนะ ค่ะ ค่ะ เออ แล้วเราต้องปิดหรือไม่ต้องปิดคะ ไม่ปิด เปิดทิ้งเอาไว้ อ๋อ ไม่ปิด สัก 5 นาที 10 นาที เออ ปิดไม่ได้ อ๋อ เหรอคะ พระภูมิจะไม่ได้กิน อ๋อ เออ เออ เปิดละไว้ ค่ะ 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 เออ คงจริงเขาถือ อันนี้ฟังทุกวันเลยค่ะ เออ เคยไปวัดตุ๊ลุงครั้งหนึ่งนะ แต่จำไม่ได้อะ เออ เคยถามน้องสาว น้องสาว วัดเนี่ยเราเคยไปนะ เออ ตุ๊ลุงวันที่ 9 ตุ๊ลุงจะไปที่ไหนคะ วันนี้ก็ไปอบรมเณรบวชใหม่ อ๋อ เออ ค่ะ อันคนจีนเขาว่าไหว้พระเสียเปล่า ไหว้เจ้าแลจริงเนี่ย ตุ๊ลุง ถ้าเราไหว้ต้องไหว้กี่ดอกคะ ฮะ ต้องไหว้กี่ดอกคะ ไหว้กี่ดอก ค่ะ ธูปเหรอ ค่ะ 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 ธูปค่ะ เออ ตามปกติที่ได้ยินมาก็ดอกเดียวอะ สมควรเหรอคะ เออ ค่ะ ค่ะ ดอกเดียว ค่ะ ค่ะ ถ้าไหว้พระอินทร์พระพรหมก็เก้าดอก ไหว้เจ้าที่เจ้าทางดอกเดียว อ๋อ เจ้าที่เจ้าทางดอกเดียว ตอนเช้าจะไหว้หน้าบ้าน แล้วก็ไหว้ศาลพระภูมิทั้งสองที่ เอา ถ้าไหว้ที่หน้าบ้านนี่ดอกเดียวเหรอคะ เออ ดอกเดียว อ๋อ เออ ถ้าไหว้ศาลพระภูมินี่ก็คือดอกเดียวเหรอคะ เออ ดอกเดียว อ๋อ ตัว เออ ไหว้ศาลพระภูมิเก้าดอกอะ เก้าดอกเหรอคะ เออ เก้าดอกอะ ทุกครั้งนะคะ หรือว่า เออ ทุกครั้งเลย อ๋อ เออ เพราะ ทุกครั้งนี้เนาะ ท่านอยู่สูง อ๋อ ท่านจะได้ก้าวหน้าเจริญรุ่งเรือง อ๋อ เออ อันนี้ค่ะ อันนี้ โอ้ อันนี้ อันติดเดี๋ยวคำมาเนอะเนอะ เออ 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 โยมฟังหลวงพ่อเหรอ ฟังทุกวันเลยอะ โอ้ ฟังเป็นวันเลย เก่ง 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 วิทยุเปิดตั้งแต่กลางคืน พอหลับเปิดทั้งคืน ในสดมันก็ฟังทุกๆ อย่างฟังจน อ๋อ บางทีถ้าลูกเต้าอยู่บ้านก็แกจะเปิดทางอื่นนะ เพราะมันเปิดแต่ว่าเปิดที่อื่น อ๋อ เลย เลย ที่บ้านมีหลายเครื่องไง อ๋อ เลย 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 เออ ฟังเข้าใจเลยอะ เข้าใจค่ะ โอ้ บางทีเดี๋ยวฟังรู้เรื่อง เออ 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 โยมมาอยู่เชียงใหม่นานแล้วเหรอ อันมาอยู่ตอนนั้นอายุมา อายุ 17 เดี๋ยวนี้อายุ 17 ปี โอ้ อันนี้เกินกว่า อันนี้ เดี๋ยวนี้อายุ 50 กว่าละ 57 58 ละ เหรอ ค่ะ โอ้ ฟังคำเมืองรู้เรื่อง โอ้ ฮู้เรื่องหมดเลยอะ เออ พูดไม่ได้ ได้ แต่พูดไม่ชัด ชอบตุ๊ลุงมากๆ เลยอะ เออ ชอบเลยอะ เออ วันนั้นเนี่ย โอ้ ถ้าตุ๊ลุงจะไปผ่าตัดเนาะ เออ โอ้ เจ้ายังเป็นแบบเป็นนัดที่หนึ่งเนี่ย เสียดายอะ เออ เออ ไม่เป็นไร มีลูกศิษย์ทำหลอด จะเหมือนกันหรือเปล่า โอ้ ตุ๊ลุง เออ จะอย่างเดียวกันก็ฮะ จะพยายามให้เหมือน เนาะ เออ พยายามให้เดินมา เออ เพราะตุ๊ลุง ถ้าที่ว่าต้องไหว้เก้าดอกเลยคะ เก้าดอก อ๋อ เออ ถ้าไหว้ ค่ะ ถ้าไหว้เจ้าที่ในประตูบ้านนะ จ้ะ จ้ะ ดอกเดียว อ๋อ เออ ท่าน เราก็ไม่รู้นะ ก็ไหว้ห้าดอกอย่างเงี้ย ต้องเก้าดอกเนาะ เออ เก้าดอก อ๋อ ของที่ไหว้เนี่ย มัน อันนั้นอะ มันไม่ต้องปิดนะใช่ไหมคะ เออ ไม่ต้องปิดนะ อ๋อ ไม่ ปล่อยมัน ปล่อยทิ้งไว้ อ๋อ เหรอคะ เออ เออ อ๋อ ค่ะ ที่ตุ๊ลุงเนี่ย ครับ โชคดีนะ จ้ะ จ้ะ ตุ๊ เออ โชคดี โชคดี เออ ได้ลูกศิษย์เป๋นคนไทยจีน อ้อ ดีใจ๋ปุ้นเถาะ ฮัลโหล ฮัลโหล ไหว้สาเจ้าตุ๊ลุง อ๋อ ไหว้สา เอ้ เจ้า ใค่ถามว่าอัน อะหยังเนาะ หิ้งพระ แล้วก็อันเปิ้นเอารูปอันจ๊างไปไหว้โตยจะดีก่อเจ้า อ๋อ เอาไว้หิ้งพระแหละ เจ้า รูปจ๊าง เอาไว้ตวยกั๋นเนี่ย เอาไว้ เอาพระขึ้นสูงหน่อยเนาะ อ๋อ แล้วก็เอาจ๊างไว้ต่ำๆ หน่อย ได้ก่ะ ดีก่ะ ไว้เป๋นตี้ก็ได้ จ๊างอะหยัง จ๊างไม้ เจ้า จ๊างไม้ จ๊าง เออ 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 ตั๋วเปิ้งก่ะ เปิ้งจ๊างก่ะ แฟนเจ้ามันเปิ้งจ๊าง เปิ้งหมูอย่างนั้นน่ะ เออ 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 เป๋นตั๋วเปิ้งของเปิ้นดีก่ะ ยกมาสูงๆ อ๋อ เออ อ๋อ ตั๋วเปิ้งนะ เคารพนับถือเปิ้นเน่อ เจ้า มันเป๋นหยังเนาะ เออ ถ้าบ่กิ๋นจิ๊นจ๊าง บ่กิ๋นจิ๊นหมูได้ก็ได้ดีเต้าอั้นน่ะ ตุ๊ลุงเปิ้งหมา ปี๋นี้แป๋งหมาตุ๊กต๋า 100 ป๋าย ตานตุ๊เจ้า ตั๋วเปิ้งเนาะ เจ้า เจ้า ก็เปิ้งหมาเหรอ เออ ฮะ เจ้า ก็เปิ้งมา เออ เปิ้งมา เจ้า เออ ดีแล้ว มันกิ๋นตี๋นหมาน่ะ แล้วอันเดียวก็ปี๋ใหม่ โอ้ อันจิ๊น มันยังมาขายดี ขายดีลำเลิศ อะหยัง จิ๊น อันไหนนะ พวกเปิ้นขายจิ๊นกั๋นน่ะ อ๋อ แล้ว เออ คนขายคนกิ๋นน่ะ ใผมันหับบาปอะนะ เออ บ่เป๋นหยัง บ่เป๋นหยัง เอ๊ะ เอาไปว่าจะไหน บ่ได้ บ่ได้อะเนาะ เจ้า เออ มันขาย ขาย แต่เวลามีก๋านมีงาน มีทำบุญใหญ่ๆ นี่ก็ อะหยังวะ ก็มันมีจิ๊นก็มันนำแล้วเนาะ เออ แม่นเนาะ เออ เจ้าก็ว่า โอ้ มันบาปกรรมนี่ไปตกตี้ใผแน่นะ เออ อันเปิ้นว่าอะหยังก็ อ๋อ บ่มี ฮะ อะหยัง คนดีบ่ได้ห่อนึ่งอะ คนฮ้ายบ่มี คนดีบ่ได้ห่อนึ่งเนี่ย เออ มันตึงมีตึงฮ้ายสูนกั๋นหั้นกะ เออ ข้าวมันก็ข้าวเปิ๊ก มันก็ลีบพ่อง เต่งพ่อง เออ แก่ไปเนาะ เออ มันสูนกั๋นไป สูนกั๋นมา ไปแก่ไปเนาะ เออ โอ้ โยมนี่ฟังตุ๊ลุงอะ เจ้า ฟังตึงวันเจ้า บ้านอยู่ไก๋อะ ไก๋ก็อยู่บ้านธิเจ้า โอ้ บ้านธิปู้น เกยมาก่อตุ๊ลุง เกยมา โอ้ ไปจ้ะ บ้านธิไป วันแต่ก่อนนี่ไปเตศน์โล จ้ะ แต่ว่าตุ๊ลุงแม่ริม ตุ๊ลุงทองนี่เขาฮู้หมดอะ เออ ก็มาตุ๊ลุงทองเขาตึงไปฟังกั๋นขนาดเนาะ เออ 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 ไปแต่ก่อนไปบ้านธิ เจ้า เออ ม่วนเนาะ บ้านธิมันเดียว เจ้า เออ มันแป๋งตู้แป๋งตั่งกั๋นขายเนาะ เจ้า แป๋ง โอ้ เออ แป๋งตู้แป๋งตั่งกั๋นนะ แป๋งตู้แป๋งตั่งกั๋นขาย แป๋งหอแป๋งเฮือนก็สูงๆ อะ เจ้า คนขยันเนาะ คนบ้านธินี่นะ เออ ขยันเป๋นบางคน โอ้ ส่วนมาก ส่วนมากนี่ขยัน เจ้า โยมฟังเข้าใจ๋ละ ฮู้เรื่องอะ เจ้า เจ้า เออ เจ้า ไหว้สาเจ้า เออ เจ้า โชคดีเน่อ ไก่ขันเจ้า เจ้า เจ้า จะถามแถมข้อง อ้อ น้องป๊อป น้องอาร์ม น้องพิมพ์ น้องบิว น้องอะหยังก็ น้องอะหยังลืมไปละ ฮัลโหล อ๋อ สวัสดีเจ้า เออ อัน ตุ๊ลุงเจ้า เออ พระเจ้าก็ถามข่าว อัน ได้ยินข่าวเปิ้นว่าเปิ้น วันนั้นตุ๊ลุงทำบุญวันเกิดนั่นก่อ เออ เจ้าเปิ้นตุ๊อัน อะหยังก็ มหาไสว เออ กับใผก็คนอยู่ตังหางดงบ่ะ เออ เออ เปิ้นโอ้ แต่คืนนี้นะ เขาเจ้าฟังนะ เออ เปิ้นว่าไง เปิ้นว่าเปิ้นได้หนังสืออย่างตี้มาก็เจ้า เออ มีตี้ลูกตุ๊ลุงอะเจ้า เปิ้นได้หนังสือ เออ บ่มีโล เปิ้นได้ตี้ไหนมาของเปิ้นบ่ฮู้ จ๊ะ เออ นึกว่าเปิ้นได้หั้นมา เออ บ่ใจ้ ตี้เปิ้นตายว่า เจ้า อันจะเป๋นหยังเป๋นหยังนะ เจ้า มี บ่ใจ้ อ๋อ เปิ้นได้ไหนมาบ่ฮู้ เปิ้นจะซีร็อกซ์อยู่โล จ๊ะ เออ เปิ้นจะซีร็อกซ์แจกอยู่ สักวันเปิ้นจะประกาศอะเนาะ เจ้าว่าจะค่อยได้นะกะ เออ เออ ถ้าเปิ้นแจกเปิ้นนักหลายเล่มนี้เจ้าก็ขอจ้วย เออ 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 จ้วยประกาศเนาะ เจ้า เปิ้นถึงจะมาหื้อ เจ้า ท่านด็อกเตอร์นะ เจ้า ถ้าเปิ้นล็อก ซีร็อกซ์ออกมาแล้วก็เปิ้นจะหื้อ เออ เออ บ่ใค่หื้อไปเจื้อนะ มันจะ เออ เอา เออ อย่างตี้ตุ๊ลุงมาเนี่ย มันก็น่าเจื้อพอกับเจ้า ฮะ มันก็มีมาแต่งก็โลก ก็น่ากะ บ่ใค่ มันสนใจ๋นักนำไป ใจ๋บ่ดี เจ้า บ้านเมืองจะเป๋นจะอั้น จะอั้น จะอั้น เออ อย่างกำสอนของตี้ตุ๊ลุงอ่านมาตะกี้กะ ว่ามาตะกี้นะกะ เจ้า เออ อันใดเป๋นไปเพื่อความกำหนัดย้ำใจ๋ เป๋นไปเพื่อความ คลุกคลีด้วยหมู่คณะ ทำหื้อแตกหื้อตื่น มันใจ้กำสอน ฟังกำสอน เออ พุทธเจ้าดีกว่า เออ เออ ตายเหตุก๋ารณ์อย่างอั้นมันก็ เดี๋ยวตี้จะแน่ก็แน่ พ่องตี้บ่แน่ก็มี มี มันก็มี มันก็มี เจ้า เออ ได้ยินมาหมดน่ะ ตุ๊ลุง ฟังมา เออ กู้คืนเลยเจ้า เออ ตุ๊ลุงบ่ได้สนใจ๋มัน เรื่องมันนี่นะ สบายไปได้หนตี้ใดหูมาบ่ฮู้ สบายบ่ได้ แม่ออก บ่ได้กะ บ่ แม่ออกนั้นเป๋นคนได้ อ๋อ เปิ้นจะ แม่ออกได้ เปิ้นจะส่งหื้อมหาไสว อ๋อ มหาไสว เปิ้นจะซีร็อกซ์ออกมา เจ้า เออ เออ ถ้าได้อี้หนอ เจ้า ก็ได้ เออ เหมือนกั๋นเจ้า เออ เปิ้นถ้าจะได้ยินละ เออ ตี้เอ็นเจ้า เจ้า ขอนมัสก๋านเจ้า โอ้ บุญฮักษาเน่อ เจ้า ยินดี ยินดีกับปี้กับน้องตังหลาย ฮัลโหล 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 เออ ได้ยินละ ได้ยินทีเลย ฮะ ยังบ่ได้ยินที อย่างอั้นหา อ๋อ ได้ยินละ ตี้ตุ๊ลุงออกอย่า เออ เดี๋ยวตี้อู้นี่ตุ๊ลุงน่ะ แม่นแล้ว ตุ๊ลุง เจ้า เจ้าไปตี้อันวันตี้ 13 เจ้าไปได้ตี้เปิ้นอันโฮงเจ ก๋วยเตี๋ยวเจหั้นน่ะ เออ ใบนี้น่ะ เออ เออ ทีนี้เจ้าอ่านหื้อเปิ้น มันเก้าใบก่อเนาะ เออ อั้นกา เจ้าอำพรอย่า เออ อำพรกา เจ้า มันมีเก้าใบตี้เปิ้นทำนานี่น่ะ บ้านป่าปูน่ะ มหากัสสปะน่ะกา เออ อั้นกา ตี้แลลึกตี้แผ่นหินนั่นน่ะ เออ ไปได้ตี้วัดตุ๊ลุงอ่ะ เจ้า เปิ้นทำอันนี้หื้อตุ๊ลุงอย่า เออ เปิ้นเจ้าไปกิ๋นเจหื้อกา ตุ๊ลุงยังบ่ได้สักกำ เจ้า ถ้าเจ้าไป เจ้าไปเซาะเจกิ๋นลอ อ๋อ เออ เออ เจ้า เจ้า เออ เออ ด็อกเตอร์มหาสวัยก็ได้ เปิ้นบ่ได้อ่านเตื้อ เออ เออ เปิ้นจะซีร็อกซ์อยู่เนาะ คืนนี้เจ้าอ่านบ่ได้ติดใจ๋เนาะ เออ น่ะกา แม่ออก เจ้าอ่านหื้ออันหั้นสยมภูอย่า เออ อั้นกา บ่ได้ติดใจ๋ เออ ก็จะฟังอยู่ฮะเนี่ย เออ ถ่ายเอกสารมาหื้อตุ๊ลุงสักใบลอ ตัดแล้วเนี่ย บ่ออกวิทยุลอ ฮะ บ่ออกวิทยุ บ่ออก ออกอ่ะ ฮะ ตัดแล้ว เออ ตัดแล้ว อ๋อ อ๋อ ถ้านี้เจ้าจะออกตี้รายก๋านน่าจะบอกเขาเปิ้นเนาะ เออ เออ อ๋อ บ่ใจ้ ใค่ได้สักใบสองใบจะเอาถ่ายเอกสารต่อ เปิ้นมีเก้าใบก่อเน่อ เออ กา เจ้า โอ้ เปิ้นทำนานี่ได้ดีขนาด ท่านอาจ๋ารย์ เออ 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 ทำนาตี้แล้วมันก็ถูกต้อง เออ ต่อไปนี่จะยุ่งขนาดเน่อ เออ บ่มีข้าวบ่มีคนกิ๋นเนี่ย เออ มีนามีคนทำ มีเฮือนมีคนอยู่อะ จ๋ารย์ นี่แน่จะคืนห้องเก่าแล้วเนี่ย เออ เจ้า เรียนน้ำมันก็มีเติมแล้วเนี่ย เออ อาจ๋ารย์ เจ้า อี้ก่อเนาะ เจ้า เจ้า ยินดี ยินดี ขออนุโมทนากับปี้น้องตังหลาย เอาละเนาะ มัน 7 โมงป๋ายละ ต๋ามเวลาเปิ้นจะได้ถ่ายทอดสถานีวิทยุต่างๆ ขอหื้อมีความสุขความเจริญเน่อ อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภกู้คนเน่อ ยกมือไหว้เน่อ จะปอนปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมงานบุญมุทิตาจิต อายุวัฒนมงคล พระครูวินัยทร นันทวัฒน์ อิสรญาโณ ผู้ช่วยเจ้าอาวาสวัดดอนตัน อำเภอแม่ริม จังหวัดเชียงใหม่ ฉลองสมโภชครบรอบวัดดอนตัน 288 ปี รับเป็นเจ้าภาพโรงทาน เจ้าภาพจตุปัจจัยไทยธรรม ถวายสังฆทาน รวมไปถึงถวายโลงศพ ติดต่อสอบถามได้ ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ วันเสาร์ที่ 9 พฤษภาคม 2569 ได้บุญได้กุศลได้ความดีโดยทั่วหน้ากัน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง เอา ครูบาอาจ๋ารย์ต้านบอกว่า จะไปวัดหื้อดูฐาน จะไปบ้านให้ดูครัว กำว่าไปวัดให้ดูฐาน ฐานนี่คืออะหยังญาติโยม ฐานก็คือห้องน้ำ ห้องน้ำเรียกว่าฐาน เป๋นตี้ขับตี้ถ่ายตี้ของสกปรก ไปวัดให้ดูฐาน ไปบ้านให้ดูครัว ฐานตี้วัดวาอาราม เฮาก็ต้องดูแลเช็ดถู ปัดเผี้ยวปัดกวาดทำความสะอาด เพราะมีคนมาใจ๊บริการ ญาติโยมนะ อย่างวัดใหญ่ๆ วัดท่องเที่ยว วัดตี้มีคนพลุกพล่านเนี่ย เปิ้นมาแอ่วมาแองมาถาม มาเถิงวัดเขาจะถามทันทีว่า ห้องน้ำมีตี้ไหนเจ้า ห้องน้ำมีตี้ไหนครับ แต่ในปัจจุบันนี่เปิ้นก็จะเขียนป้ายติด ป้ายติด ถึงแม้ว่าห้องน้ำจะอยู่ไก๋ อยู่ต๋ามริมก๋ำแปงกา ตี้หลังศาลากา ต้องเขียนป้าย ภาษาอังกฤษว่า toilet toilet เป๋นห้องน้ำ มีฮูปก๋างเก๋งป้อจาย และมีฮูปกระโปรงของผู้หญิง เนี่ยก็ไปห้องน้ำนี่ได้ญาติโยมนะ สมมุติเฮาเจ็บต๊องเจ็บปูน ใค่ขับใค่ถ่าย ใค่ขับใค่ถ่าย ไปแล้วห้องน้ำสกปรกเหม็นเต๋ม โอ้ หมดอารมณ์ ญาติโยม หมดอารมณ์ เมื่อหลายเดือนตี้แล้วนี่ได้ไปตี้ประเทศจีน ก็คือสิบสองปันนา สิบสองปันนา หมู่บ้านสิบสองปันนา ตี้หั้นเปิ้นบ่มีคนดูแลห้องน้ำเฮ้ย บ่มีคนดูแลห้องน้ำ ก็เจ็บต๊องอะ เจ็บต๊องเจ็บปุ๋มเข้าไป โอ้ เป๋นว่าห้องน้ำบ่ได้ล้าง ญาติโยม บ่ได้ล้าง อันนี้สำคัญนะ แต่เมืองไทยเฮานี่ห้องน้ำสะอาด โดยเฉพาะอย่างยิ่ง ตี้เฮาเดินต้าเดินตางก็ไปแวะปั๊มน้ำมัน ปั๊มน้ำมันนี่ห้องน้ำสะอาด บางทีปั๊มน้ำมันนั้นยังติดพัดลมตังบนโซ่ โซ่ โซ่ ไล่กลิ่นอับต่างๆ ออกไป แต่ห้องน้ำในปั๊มน้ำมันก็ดี ในสถานที่ชุมชนต่างๆ ปัจจุบันเปิ้นทำเป๋นห้องน้ำคนพิการผู้สูงอายุ ญาติโยมนะ มีคนพิการ คนสูงอายุ ในห้องน้ำคนพิการเนี่ย หลวงพ่อก็จะเข้าบ่อยๆ เพราะมันสะดวก มันสะดวก เวลาไปนั่งคนพิการเนี่ย เปิ้นจะมีปุ่มกด ปุ่มกดอยู่ ปุ่มแดงอยู่ในตี้หั้น จะไปดำได้ดำกดนะ เฮามีเหตุฉุกเฉินเกิดขึ้นเนี่ย หื้อกดปุ่มแดง เช่นว่าหน้ามืดต๋าลาย หรือลุกบ่ขึ้นนี่ก็กดปุ่มมันน่ะ เปิ้นจะมาจ้วย จ้วยเหลือดูแล นี่ในวัดวาอารามต่างๆ ก็เช่นเดียวกั๋น ญาติโยมนะ มีห้องน้ำอำนวยความสะดวก จะไปแป๋งไก๋ล้ำไป แต่ก่อนนี่ห้องน้ำเปิ้นแป๋งไก๋ แป๋งนอกวัดนอกวา ตักน้ำตักฐานไปใส่ฐานนี่ โอ้ ลำบาก แต่ในปัจจุบันนี่ห้องน้ำต้องอำนวยความสะดวก สะอาดสะอ้าน และก็มีห้องน้ำคนพิการผู้สูงอายุตวย นี่ญาติโยมนะ อันนี้ก็คือเรื่องของสุขภาพอนามัยต่างๆ ตี้เฮาจะต้องพึงประพฤติปฏิบัติ ดูแลบ้าน ไปวัดให้ดูฐาน ไปบ้านให้ดูครัวนะ ดูครัว ดูครัวดูตี้ไหนก็คือดูเต๋าไฟ เต๋าไฟตี้ทำสำรับกับข้าว ทำอะหยังเอาจัดไว้เป๋นอย่างเป๋นอย่าง ครกไหตะไลปาก ญาติโยม เอากองไว้ เอาเหน็บไว้ เอาใส่ไว้ บ่ใจ้สูนอะสูนอาน เวลาเฮาจะต๋ำน้ำพริกน้ำพง เวลาจะ ครัวจะจ่าวจะแก๋งนั้นเซาะหาลำบาก มันบ่เป๋นสัดเป๋นส่วน เพราะฉะนั้นก็ในครัวของเฮาน่ะ ทำอะหยังแล้วก็ล้างสะสางล้างส้วย มีซิงค์น้ำ หรือว่าซิงค์น้ำนี่ คือมีก๊อกน้ำ แล้วก็มีซิงค์ เปิดน้ำลง แล้วก็ล้างถ้วย แล้วก็ก๋านล้างถ้วยก็เหมือนกั๋นญาติโยม ล้างครั้งแรกนั่นก็คือล้างชำระ หื้อไอ้คราบอะหยังต่างๆ ออก ล้างครั้งตี้สองก็ใส่น้ำยา ใส่ผงชูรส ใส่หยังล้างไป ครั้งตี้สอง ล้างครั้งตี้สามนี่นะ คือซวก ซวกนี่ล้างหื้อหมด ล้างหื้อหมด ล้างหื้อหมด ถ้าล้างหมดแล้วเอาไปตาก ตากหื้อคว่ำดง อาจจะมีแดด มีลมปั๊ดผ่าน และก่อนจะเอามาใจ๊ก็ไปเช็ดไปถูหื้อกำ หื้อมีความสะอาดสะอ้าน ปราศจากโรคภัยไข้เจ็บนานาต่างๆ ไปบ้านให้ดูครัว ไปบ้านให้ดูครัว ดูตี้กิ๋นตี้อยู่ตี้อาศัย ญาติโยมหน้าหนาวนี่ก็ต้องเอาผ้าเอาครัวออกตึงออกตากเน่อ ตี้เฮาใจ๊มันตึงวันน่ะจะเป๋นผ้าต้ว ผ้าห่ม ผ้าปูนอน พอมีแดดสอดส่องเข้ามาก็เอาไปตึงไปตากหื้อได้กลิ่น หื้อได้กลิ่นของแดด แดดออกนี่นะ กลิ่นของแสงพระอาทิตย์ จะไปหื้อมันหมักมันหมม หมักหมมนี่มันจั้งมีเชื้อโรค มีเชื้อรา และมีกลิ่น เนี่ย ญาติโยม ผ้าผ่อนต้อนสบายตี้เฮาเอามานุ่งหมักหมมเนี่ย มันมีกลิ่น โดยเฉพาะอย่างยิ่งผู้เฒ่าผู้แก่ ป้อแม่ศรัทธาตี้บ่มีลูกหลานดูแลผ่อกอยนะ ผ้ามันมีกลิ่น เพราะฉะนั้นก็ต้องดูแลลูกหลาน ดูแลป้อ ดูแลแม่ ดูแลผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา ตี้ใจ๊ห้องนอนก็ดี อะหยังก็ดี ตี้มันอึบมันอับ หื้อมันลมเนี่ยพัดผ่าน หื้ออากาศเย็นสบาย เย็นสบาย หน้าหนาวนี้เฮาก็จะไปปิดห้องเหียหมดนะ ญาติโยม อาตมาได้ฮับเครื่องนึ่ง เครื่องเปิ้นว่าปรับอุณหภูมิในห้องน้ำ ปรับอุณหภูมิในห้องนอน เครื่องปรับอากาศ ก็เปิดไว้ตลอดทั้งคืนอะ ญาติโยม เฮากดเลขแค่ เลขจักห้าเจ็ดชั่วโมง 8 ชั่วโมง เปิดแล้วฮะ มันบ่ใจ้หนาว แต่มันปรับอุณหภูมิในห้องนอน ตื่นขึ้นมาก็จะได้สดชื่นแจ่มใส จะไปนอนตี้อับ นอนตี้มุบมู หื้อนอนตี้มีลมพัดพา พัดพาผ่านมา แล้วก็หน้าหนาวนี่ญาติโยมต้องระมัดระวังเรื่องสุขภาพ สุขภาพ บ่ใจ้ว่าหนาวก๊อบก๊อบก๊อบไปใส่เสื้อในอะนะ กำว่าใส่เสื้อในก็ไปดื่มแอลกอฮอล์ ดื่มเหล้า วันนั้นปะคน ปอจะ 2 ทุ่ม 3 ทุ่มละ โอ้ เสื้อก็บ่นุ่ง ญาติโยม ไปนั่งอยู่ตี้หัวถนน นั่งกอดหัวเข่าอยู่ ผลปรากฏว่าเมาอะ เมา เสื้อเอาไปไว้ในหมู่ มันจะต๋ายหม้อๆ นะ ญาติโยมนะ อันนี้ก็เรื่องของสุขภาพ รักษาร่างกายของคนเฮาตี้เกิดมา คนเฮาปัจจุบันนี่มันเกิดยากนะ เกิดยาก เกิดมาจะต้องทะนุถนอมกล่อมเกลี้ยงเลี้ยงดูจากป้อจากแม่ จากป้อจากแม่ และแหมประการนึ่งตี้สำคัญนั่นก็คือเรื่องของคนบ้าใบ้ คนบ้าใบ้ คนตี้ควบคุมอารมณ์ตั๋วเองบ่อยู่ เกิดจากหลอน เกิดจากหลอนยา เกิดจากกิ๋นยานัก เกิดจากพิษสุราเรื้อรังนัก ก็หลอน มีหูได้ยินเสียงแว่วๆ ว่าเปิ้นจะมาฆ่า เอาป้อเอาแม่เป๋นศัตรู๋หมดนะ ด่าป้อด่าแม่ บุบป้อบุบแม่ ขอสตางค์ป้อแม่ ป้อแม่บ่หื้อ เอาไม้เอาหยังมาบุบเปิ้น อย่างนี้เป๋นต้น บ่าเดี่ยวนี้มันอยู่ยาก ญาติโยมคนเฮานะ มันหลอน จะต้องดูแลจ้วยกั๋นพัฒนาชุมชนเป๋นแหล่งตี้น่าอยู่น่าอาศัย สำหรับครอบครัวชุมชนเริ่มต้นก็คือตี้ครอบครัวก่อน ญาติโยม ครอบครัวเนี่ยมีลูก มีผัว มีเมีย มีครอบครัวอบอุ่น อบอุ่นอยู่ด้วยกั๋น จะไปต่อล้อต่อเถียงกั๋น จะเอาเรื่องเงินเรื่องคำเรื่องนั้นเรื่องนี้ เรื่องนอกจิตนอกใจ๋ในครอบครัว อยู่สร้างสรรค์อย่างมีความสุข สร้างสรรค์มีความสุข ถึงแม้ว่าเฮาจะบ่มีครอบครัวร่ำรวย แต่ว่าขอหื้อมีความอบอุ่น มีคุณธรรม มีธรรมะ มีศีลห้าเนี่ย ญาติโยมนะ ศีลห้านี่เป๋นเรื่องสำคัญ ศีลข้อนึ่งก็คือตี้เฮารักษา คือเว้นจากก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนสัตว์เล็กสัตว์น้อย แม้แต่มนุษย์อยู่ร่วมกั๋นในโลกเนี่ย อย่าไปเบียดเบียนกั๋นนะ อย่าไปทำร้ายซึ่งกั๋นและกั๋น ศีลข้อตี้สอง ตี้ศีลห้าตี้เปิ้นบัญญัติไว้ คือบ่หื้อล่วงละเมิด ไปลักไปจกไปแม็ด ไปเอาของคนอื่นมาเป๋นของตน อย่าไปก๊าขายตี้คดเดี้ยว อย่าไปเบือด อย่าไปบัง ญาติโยมนะ บางคนนี่ก๊าขายเปิ้นคดเดี้ยว เบียดบัง โลภอำของคนอื่นมาเป๋นของตน มือยาว ตี๋นยาว สาวได้สาวเอา ไปแม็ดของเปิ้นน่ะ ปะโธ่ ของใผของใผก็ฮักเนี่ย ผิดศีลข้อสองนะ อทินนาทานาเวระมณีสิกขา เว้นจากก๋านถือเอาสิ่งของตี้เจ้าของบ่ได้หื้อ ด้วยก๋านหยิบฉวยขโมยของคนอื่น ศีลข้อตี้สาม พึงเว้นจากล่วงละเมิดของรักของชอบใจ๋คนอื่นเขา ก็คือบัญญัติศีลข้อตี้สามนี้ไว้เปื้อสังคมอยู่ร่วมกั๋นอย่างมีความสุข ระหว่างผัวระหว่างเมียอย่าไปนอกอกนอกใจ๋กั๋น นอกอกนอกใจ๋ มีสองมีสาม มีน้อยมีใหญ่เนี่ย ญาติโยม ความเดือดร้อนวุ่นวายเกิดขึ้นนะ เกิดขึ้นตึงวันเนี่ย โอ้ เพราะตัณหาตั๋วเดียว ตัณหาคือหยัง ตัณหาคือความทะยานอยาก อยากได้เปิ้นมาเป๋นของตน ฝ่ายตังแม่ญิงก็มีความอยาก อยากจะได้เงินได้ทอง บางทีก็ฮ้องคนตี้มาคบมาปะกั๋นเนี่ย เป๋นอาเสี่ยวะ อาเสี่ย เป๋นอาเฮียวะ บางวันเจ็ดเหี่ยวปอบ่ตัน ต้องเซาะสตางค์ไปหื้อเขา ญาติโยมนะ อันนี้ก็ต้องระมัดระวัง แล้วก็แตกแยกละ ครอบครัวแตกแยก จาวบ้านจาวจองเล่าหน้าติฉินนินทา เล่าหน้าจาขวัญ มันบ่ใจ้พระเอก หายนะ ผิดศีลผิดธรรม ความเสื่อมเสียเกิดขึ้นกับสังคม ครอบครัวเกิดขึ้น ครอบครัวแตกแยก เนี่ย เฮาผ่อเต๊อะ ในทีวีก็เหมือนกั๋น ดารงดาราแยกกั๋นว่า เอามาลงข่าวลงเยียะหยัง ปะโธ่ ลงข่าวลงหยัง แยกกั๋นไป เอ้ย เนาะ ความตุ๊กข์เท่านั้นน่ะ นี่ญาติโยม นี่คือผิดศีลข้อตี้สาม ศีลข้อตี้สี่ อู้จ๋าจะไปอู้ปดมดเท็จ อู้ตี้เป๋นสัจจะความจริง บ่ฮู้บ่หันจะไปนำมาอู้ ญาติโยม เปิ้นเล่านะ เขาว่าอย่างอั้นนะ เปิ้นเล่ามา เขาว่าอย่างอั้น แล้วฮู้หันก็เออ แล้วก็เล่าสาธยาย บั้นป๋ายก็เกิดความหายนะ ความเสียหายเกิดขึ้น นี่ก็พระพุทธเจ้าบัญญัติศีลข้อตี้สี่ ห้ามกล่าวมุสาวาท พูดเท็จ หลอกลวงคนอื่นเขา อู้สัปปะระวาจา เก็บกำเหนือกำใต้มาโพธนา คือเกิดความแตกแหงแตกแยกกั๋นเนี่ย ญาติโยมนะ บ่ดี ผิดศีลข้อตี้สี่ ศีลข้อตี้ห้า คือสุราเมรยมัชฌะปมาทัฏฐาเวรมณี พึงเว้นจากก๋านเสพสิ่งเสพติดหื้อโทษ มีสุรายาเมาเป๋นต้นนะ ศีลข้อตี้ห้านี่สำคัญนะ สำคัญเหลือเปิ้น เป๋นศีลข้อใหญ่ข้อตี้ห้าเนี่ย ถ้าศีลข้อห้าผิดเนี่ย มันจะลาม มันจะพะลาบ ลามไปเถิงหมดอะ ฆ่าใผก็ได้ ทะเลาะใผก็ได้ ลักจกของคนอื่น แย่งชิงเอาได้หมด ถ้ากิ๋นเหล้าเมายามาละนะ แล้วก็ผิดลูกผิดเมียของคนอื่นเขา กล่าว เพราะศีลข้อตี้ห้า ญาติโยมนะ เพราะมันผิดละ มันเมาละ บ่ใค่ฮู้เรื่อง บ่ใค่ฮู้เรื่องก็ควบคุมสติตั๋วเองตั๋วเก่าบ่อยู่ นี่สำคัญ ศีลข้อตี้ห้า รวมเถิงสุรายาเมายาเสพติดหื้อโทษหื้อต๋า เปิ้นยาเสพติดนี่เปิ้นยังบ่ได้ไปทำลายต้นตอตี้มันผิดหา ต่างประเทศตี้เปิ้นผิดส่งเข้ามาขายในประเทศไทยเนี่ย ทำลายต้นตอ เฮาก็ค้าก้าวเถิงท่านนายกทักษิณในสมัยตี้ท่านเป๋นนายกรัฐมนตรี พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ท่านบอกว่า ท่านนายกทักษิณช่วยดูเรื่องของยาเสพติด อย่าให้เกิดมีพิษมีภัยต่อบ้านต่อเมือง ท่านนายกทักษิณก็น้อมรับว่าจะปราบดูแลยาเสพติด บินไปต่างประเทศต้นตอ ต้นตออย่างรอบๆ บ้านเฮาเนี่ย ไปบอกว่าจะไปเยียะเน่อ จะไปผลิตส่งไปขายเมืองไทย บ่ได้ เยาวชนลูกหลานจะติดยาเสพติดหื้อหมด ในเมืองไทยก็ปราบ ปราบ แล้วก็ใผต่อสู้ก็ยิงขว้าง ยิงขว้าง จนในสมัยท่านนายกทักษิณเนี่ย ปลอดจากภัยยาเสพติดหื้อโต้ษ บ้านเมืองก็ โอ้ อยู่สุขวันบันใจ๋ ลูกก็กลับมาอยู่ รับความอบอุ่นจากป้อจากแม่ บ่าเดี่ยวนี้มันปิ๊กมาหำละ ญาติโยมนะ สังคมปัจจุบันอะหยังปิ๊กมาหำแล้ว ตุ๊เจ้าพระสงฆ์ก็สอนอบรมพร่ำสอนอยู่ทุกเมื่อเจื้อวัน มันบ่ใค่ชนะกับผู้คนตังหลายนะ ญาติโยมต้องจ้วยกั๋นเฝ้าดูแลระวัง ดูต้นเหตุ ดูตี้มันเกิดขึ้น ก็แจ้งเบาะแส เบาะแสหื้อตางราชก๋าน ผู้ปราบยาเสพติดหื้อได้รับทราบ เป๋นห่วง เป๋นห่วงหมู่เฮาและญาติโยม เฮาชาวพุทธตังหลายเนี่ย พระพุทธเจ้าท่านตรัสสอนว่าเฮาชาวพุทธทุกคนนั้นควรตี้จะมีความสุขตางก๋าย มีความสุขตางใจ๋ ความสุขตางก๋ายก็ปราศจากโรคภัยไข้เจ็บ กิ๋นร้อนนอนอุ่น ตื่นมาแช่มชื่นเบิกบานจิตใจ๋ ความสุขตางใจ๋ก็เป๋นผู้เข้าใก้พระพุทธพระธรรมพระสงฆ์ มีพระรัตนตรัยเกิดขึ้น ไปตี้ไหนมีพุทโธธัมโมสังโฆ แล้วก็อยู่ในจิตในใจ๋อยู่ตลอดเวลา เพราะฉะนั้นความสุขเล็กๆ น้อยๆ เนี่ยพึงแสวงหา อย่าไปหาอันโต้ษมาใส่ต๋นใส่ตั๋ว ไปกึ๊ดโลภเบียดบังอำของคนอื่นเนี่ย อย่าไปเยียะ อย่าไปเยียะเด็ดขาดเนี่ยญาติโยม ไปก๊าไปขาย ไปกาดไปลี หรือเฮาไปซื้อขายจ่ายแลก สตางค์เปิ้นหลำมาเนี่ย เอาไปคืนเปิ้นเวยๆ เปิ้นทอนมาหลำมาไปคืน บ่ใจ้โจคดีนะญาติโยมนะ เปิ้นอาจจะบ่ฮู้ อาจจะบ่ฮู้ ทอนสตางค์ผิดมาว่า โอ้ เปิ้นอุตส่าห์ไปเซาะหน่อนางหางไม้ ผักไม้ไส้เครือ เซาะปูเซาะป๋ามาขาย มือดำตี๋นดำ นุ่งเสื้อผ้าก็วอมแวม ไปซื้อขาย เฮาเอาสตางค์ใบ 100 หื้อเปิ้นทอนมา อย่า ทอนมา 400 ป๋าย นึกว่าเป๋นใบ 500 เลย ญาติโยมจะว่าโจคดีเนี่ย บ่ใจ้เน่อ ของเปิ้นนะ ของเปิ้นจะไปถือมาเป๋นของต๋น เอาไปคืนเปิ้น สลำมาบาท 2 บาทก็เอาคืนเปิ้นไป และก็ญาติโยมท่านสาธุชนตังหลาย ไปกาดไปลีเนี่ยนะ ไปซื้อของตี้มาจากป่าจากเขา ตี้คนตุ๊กข์คนยากคนลำบาก เซาะเจ๊ากิ๋นค่ำ เปิ้นมาขึ้นมาขาย จะไปกำของเปิ้นปิ้นไปปิ้นมา จะซื้อก็บ่ซื้อ กำปิ้นไปปิ้นมา แล้วไปขอต่อรองเปิ้น มันลำบาก ซื้อกั๋นเมาะกั๋นไป ญาติโยม มีเมตต๋าเมาะกั๋นไป บางครั้งโอกาสเวลาอาตมาภาพจ้างผ่านไปตางแม่สวยนะ ตางแม่สวย แล้วก็ปิ๊กมาจะเข้ามาตางบ่อน้ำมัน ผ่านแม่สวยเข้ามาไปตางเส้นนี้ ระหว่างตางมีชาวเขา ชาวเขามาขายของป่า หรือปี้น้องตางเจียงตุงน่ะ ฮิมป่าไม้ เปิ้นมาขายของป่า มาขายปี๋พ่อง ขายอย่างหลายๆ อย่างเนี่ย เฮาก็ซื้อ ญาติโยมซื้อมาไว้ฮะ จ้วยเขา บ่าฟักแก้วฟักหม่น ซื้อจ้วยเขา จักข่านอะหยังต่างๆ ซื้อจ้วยเขา ซื้อจ้วยเขา เขามีโอกาส วันนี้ตุ๊ลุงบ่ได้ขายสักบาทเตื้อ นั่งเฝ้าตั้งแต่เจ๊าละ เอียะ นี่ก็ซื้อเผื่อแผ่ ตานไปตวย ได้ของมาตวย ญาติโยมนะ อันนี้หื้อจิตใจ๋กว้าง อย่าไปจิตใจ๋แคบ ญาติโยมหื้อจิตใจ๋กว้างๆ จิตใจ๋เบิกบานแจ่มใส เฮาชาวพุทธเนี่ยมีจิตใจ๋เบิกบานแจ่มใส อันนี้ก็อู้จ๋าทักทาปราศรัยเก็บสิ่งละเล็กละน้อย มาอู้มาโพธนาว่าเฮาเป๋นยุคของก๋านพัฒนา พัฒนาก็คือทำสิ่งตี้ดี มีอยู่แล้วเนี่ยหื้อดีขึ้นเจริญขึ้น วัดวาอารามก็ต้องมีก๋านพัฒนา บ้านจองตี้อยู่ตี้อาศัย ก็ต้องมีก๋านพัฒนา แม้ต๋นตั๋วเฮาก็มีก๋านพัฒนา เขี้ยวมันหลุด มันเว้าไปก็หาอันใหม่มาใส่ เอาไว้กิ๋นข้าวกิ๋นหยังก็เป๋นก๋านพัฒนา ผ้าอาภรณ์ตี้นอนมุ้ง จะไปหื้อมันเก่ามันซ้ำซ้อ จะไปหื้อมันเก๋นหมิ่นอับ หื้อพัฒนา พัฒนานี่คือความเจริญตี้มีอยู่แล้ว หื้อเจริญขึ้นดีขึ้น ญาติโยม จะอยู่อย่างเก่าอย่างเดิมบ่ได้ นี่ฝากไว้หื้อแก่ญาติโยมต้านสาธุชนตังหลาย เรื่องบุญญาจินกถาเนี่ย ว่าด้วยก๋านสั่งสมบุญ พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก ขุททกนิกาย ธรรมปทกถา พระไตรปิฎกเล่ม 25 หน้า 122 พระพุทธเจ้าตรัสว่า ยาวะมัญเยถะ ปุญญัสสะ นมัตตัง นาคะมิสสติ ทุพพินทุทิปาเตนะ ทุกัมโพปิ ปูรติ ปูรติธีโร บุญญัสสะ โถกังโลกาปิ อาจินัง ถ้าแปลเป๋นไทยก็ได้ใจ๋ความว่า ไม่ควรดูหมิ่นบุญว่ามีประมาณน้อยจักไม่มาถึง แม้หม้อน้ำยังเต็มด้วยน้ำที่ตกลงทีละหยดได้ ผู้มีปัญญาเมื่อสั่งสมบุญไว้ทีละน้อยละน้อยก็ย่อมเต็มไปด้วยบุญได้เหมือนกัน นี่พระพุทธเจ้าตรัสว่าอย่าไปประมาทบุญน้อย ญาติโยม ท่านเปรียบเหมือนว่าเฮาเอาภาชนะ เอาถ้วยชามหยังไปรองน้ำฝนตี้ตกจากฟากฟ้าสุราลัยสลมลงมา เม็ดฝนตกทีละเม็ดละหยาดก็ยังเต็มอ่างภาชนะฉันใด ผู้มีปัญญาเมื่อสั่งสมบุญไว้ทีละน้อยละน้อยก็ย่อมเต็มไปด้วยบุญได้เหมือนกัน ทีนี้กิริยา ญาติโยม กิริยาของก๋านทำบุญ ก๋านทำบุญนั้นมีกิริยาตี้จะต้องทำ บุญเกิดจากก๋านรักให้ทาน บุญเกิดจากก๋านรักษาศีล บุญจักเกิดจากก๋านเจริญสมาธิภาวนา ทานศีลภาวนาเนี่ยเป๋นหลักบุญใหญ่ เป๋นกิริยาของก๋านทำบุญ ก๋านให้ทานก็เป๋นส่วนนึ่ง ก๋านได้ไปรักษาศีลก็เป๋นส่วนนึ่ง ก๋านได้บำเพ็งเจริญภาวนาไหว้พระสวดมนต์ก็เป๋นส่วนนึ่งเนี่ย มันจะต้องครบทั้งสามประก๋านเนี่ยญาติโยม ก๋านให้ทานเป๋นจะต้องหื้อ เป๋นจาใดจะต้องให้ทาน ทานคือให้อามิสและสิ่งของ ตี้เฮาควรให้แก่คนบุคคลตี้ควรให้ เจ้น ให้ทานแก่สมณะชีพราหมณ์ พระภิกษุสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบ ให้โภชนะอาหารอุปถัมภ์ท่านด้วยปัจจัยสี่ ปัจจัยสี่นั้นก็มีอาหารก๋านกิ๋น ตี้อยู่ อาหารก๋านกิ๋น ผ้าเครื่องนุ่งห่ม อาหารก๋านกิ๋น อาหารบิณฑบาต ตี้อยู่อาศัย แล้วก็ยารักษาโรค ดูแลพระภิกษุสงฆ์เป๋นปกติ ให้ท่านได้อยู่ ได้สุขสบายทั้งกายทั้งใจ๋ เพื่อจะได้ประพฤติปฏิบัติธรรม นี่คือให้บริโภค ให้ด้วยปัจจัยสี่ ให้ทานด้วยอามิสคือสิ่งของ ก๋านทำบุญกิริยาประก๋านตี้สองนั้นก็คือก๋านรักษาศีล ทำไมเราจะต้องรักษาศีลญาติโยม ศีลแปลว่าปกติ ปกติกาย ปกติวาจา ทุกคนเมื่อกายวาจาของตนเองปกติ บุคคลผู้นั้นถือว่าเป๋นผู้มีศีล เป๋นผู้มีความสงบกายวาจา ศีลอยู่กับผู้ใด ผู้ใดนำศีลนำไปประพฤติปฏิบัติ ผู้นั้นก็จะมีความสุขสงบ ไม่ไปเบียดเบียนใคร ไม่ไปโลภไปเบียดไปบังทรัพย์สินของคนอื่นเขา ไม่ผิดลูกผิดเมียคนอื่นเขา แล้วก็ไม่ทำลายตัวเองด้วยสุรายาเมายาเสพติด ก็มีความสุขละ เนี่ยศีลเป๋นแห่งบุญ เป๋นสายบุญส่วนนึ่งตี้จะทำให้เกิด ความสุขก็คือศีลห้าเนี่ยง่ายๆ ประพฤติปฏิบัติง่ายๆ จากนั้นจากศีลขึ้นไปชั้นหนึ่งก็คือได้เจริญสมาธิภาวนา เป็นอย่างใดเป็นจาใด เราจะต้องมานั่งหื้อเกิดสมาธิภาวนา ภาวนาเนี่ยเป๋นกรอบตี้จะทำให้จิตใจ๋สงบเย็น สุขอื่นใดจะเกิดจากความสงบไม่มี แต่สุขความสงบตี้จะมีต้องสงบใจ๋ก่อน เมื่อใจ๋เป๋นประธาน ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว เมื่อใจ๋สงบแล้วก๋ายก็สงบ วาจาก็สงบ เราจะพบเห็นหนทางแห่งความสุข เกิดจากก๋านภาวนา ภาวนามีสองประก๋าน คือสมถภาวนา ภาวนาเปื้อหื้อเกิดอุบายให้ใจ๋สงบ เจ้นเฮาจะภาวนาสัก 10 นาที 5 นาที ตี้ไหนตี้อื่นก็บอกว่า เราและท่านตังหลายตั้งจิตใจ๋สงบ ให้พิจารณาเถิงบุญกุศล ให้พิจารณาเถิงทานศีลตี้เราได้ทำแล้ว จะสงบสัก 5 นาที สมถกรรมฐานเป๋นอุบายทำให้ใจ๋สงบ วิปัสสนากรรมฐานตั๋วตี้สองเนี่ย คือยกระดับจิตใจ๋ของตนเองให้สูงขึ้น โดยพิจารณารู้สภาพสังขารของตนเอง ก๋านเกิดดับของสังขาร รู้แจ้งเห็นจริงในกองสังขาร รู้จักธาตุสี่ ดิน น้ำ ลม ไฟ รู้จักใจ๋ตี้ประกอบด้วยเวทนา สัญญา สังขาร และวิญญาณ แยกแยะออกเป๋นส่วนเป๋นส่วน โดยไม่ติดข้อง ไม่ติดอยู่ในรูป ในเสียง ในกลิ่น ในรส ในโผฏฐัพพะทั้งหลาย นี่แสดงว่าเราพิจารณาเข้าวิปัสสนา รู้แจ้งเห็นจริง เพราะฉะนั้นก๋านประพฤติปฏิบัติเข้าวิปัสสนากรรมฐานเนี่ย ถือว่าเป๋นบุญชั้นสูงนะญาติโยม บุญชั้นยอด บุญชั้นยอด นี่จึงมีโครงก๋านเข้าวิปัสสนากั๋นทั่วไป เปื้อจะหื้อญาติโยมหื้อมีความสุขตางก๋ายและตางใจ๋ได้อย่างแท้จริง คือความสุขก๋ายสุขใจ๋เนี่ยเป๋นเป้าหมายในตางพระพุทธศาสนา พุทธศาสนาตี้เฮายอมรับนับถือทุกวันเนี่ย คือต้องก๋านหื้อญาติโยมท่านสาธุชนทุกท่าน มีความสุขตางก๋ายและก็ตางใจ๋ ความสุขตางก๋าย ก๋ายนี่ โอ้ มีวรรณะผิวพรรณอันผ่องใส มีร่างก๋ายปราศจากโรคภัยไข้เจ็บนานาต่างๆ ไม่ทุพ เป๋นคนทุพพลภาพ ความสุขตางก๋ายก็อิ่มเอิบเบิกบานจิตใจ๋ โยมเห็นโลกในแง่ดี บางครั้งไปหันความชั่วหันหยัง มาผ่านตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ก็มองโลกในแง่ดี นี่คือความสุขตางใจ๋ก็จะเกิดขึ้น เพราะฉะนั้นขอฝากเรื่องบุญกิริยา ให้ญาติโยมท่านสาธุชนตังหลาย ได้พิจารณา บ่ใจ้จะหื้อตานอย่างเดียว ก็รักษาศีลไปตวย รักษาศีลไปตวยได้แล้ว ก๋ายวาจ๋าพร้อมแล้วก็ยกระดับจิตใจ๋ของตนเองหื้อสูงขึ้น เรียกว่าหมั่นภาวนา มีสมถกรรมฐานและวิปัสสนากรรมฐานอย่างนี้เป๋นต้น วันนี้รายการธรรมะประทีปส่องตางก็ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของก๋านเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เพื่อเป๋นกระบอกเสียงแห่งธรรม ข่าวสารงานบุญ และสนับสนุนกิจก๋านคณะสงฆ์มาตั้งแต่วันตี้ 1 มีนาคม 2569 บัดนี้เถิงเวลาอันเป๋นมงคล ขอเจิญร่วมงานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรม สุมาคารวะ สะเกล้าดำหัว ครูบาอาจ๋ารย์ พ ระนักเผยแผ่ เครือข่ายคลื่นสีขาว ประจ๋ำปี๋ 2569 พบกั๋นในวันเสาร์ตี้ 25 เมษายน 2569 นี้ เวลา 8 นาฬิกา ประกอบพิธีสวดถอนต๋ามโบราณประเพณี 9 นาฬิกา 30 นาที ร่วมฟังเวทีเสวนาธรรม พระสงฆ์กับก๋านสื่อสาร เล่าขานวิทยุท้องถิ่น 10 นาฬิกา 30 นาที พิธีเจริญพระพุทธมนต์สืบชะต๋า เพื่อความเป๋นสิริมงคล 11 นาฬิกา 29 นาที พิธีเปิดป้ายสถานีวัดบรรพตสถิตอย่างเป๋นทางก๋าน 12 นาฬิกา อิ่มบุญอิ่มต๊องกับโรงทาน อาหารเลิศรสจากญาติธรรม 13 นาฬิกา ร่วมพิธีสามีจิกรรม สะเกล้าดำหัวพระสงฆ์ ครูบาอาจ๋ารย์ พระนักเผยแผ่ จ๋ำนวน 50 รูป 14 นาฬิกา พิเศษ กิจกรรมจับสลากมอบของขวัญรางวัลแทนใจ๋ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเนื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล เพื่อประเทศชาติไทยทวีมีชัยชโย ขอเจิญร่วมอนุโมทนาบุญใหญ่กับก้าวสำคัญของก๋านเผยแผ่ธรรมะสู่ชุมชน สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ได้จัดตั้งสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์ ณ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง เพื่อเป๋นกระบอกเสียงแห่งธรรม ข่าวสารงานบุญ และสนับสนุนกิจก๋านคณะสงฆ์ มาตั้งแต่วันตี้ 1 มีนาคม 2569 บัดนี้เถิงเวลาอันเป๋นมงคล ขอเจิญร่วมงานทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรม สูมาคารวะ สะเกล้าดำหัว ครูบาอาจ๋ารย์ พระนักเผยแผ่ เครือข่ายคลื่นสีขาว ประจ๋ำปี๋ 2569 พบกั๋นในวันเสาร์ตี้ 25 เมษายน 2569 นี้ เวลา 8 นาฬิกา ประกอบพิธีสวดถอนต๋ามโบราณประเพณี 9 นาฬิกา 30 นาที ร่วมฟังเวทีเสวนาธรรม พระสงฆ์กับก๋านสื่อสาร เล่าขานวิทยุท้องถิ่น 10 นาฬิกา 30 นาที พิธีเจริญพระพุทธมนต์สืบชะต๋า เพื่อความเป๋นสิริมงคล 11 นาฬิกา 29 นาที พิธีเปิดป้ายสถานีวัดบรรพตสถิตอย่างเป๋นทางก๋าน 12 นาฬิกา อิ่มบุญอิ่มต๊องกับโรงทาน อาหารเลิศรสจากญาติธรรม 13 นาฬิกา ร่วมพิธีสามีจิกรรม สะเกล้าดำหัวพระสงฆ์ ครูบาอาจ๋ารย์ พระนักเผยแผ่ จ๋ำนวน 50 รูป 14 นาฬิกา พิเศษ กิจกรรมจับสลากมอบของขวัญรางวัลแทนใจ๋หื้อแก่ญาติโยม ขอเจิญคณะศรัทธาท่านผู้ฟัง ร่วมเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ 50 รูป รูปละ 1,500 บาท หรือต๋ามเจตนาศรัทธา บริจาคได้ตี้ธนาคารกรุงไทย สาขาลำปาง จื้อบัญชี กองทุนสนับสนุนก๋านเผยแผ่พระพุทธศาสนา วัดบรรพตสถิต เลขตี้บัญชี 503-3-15564-4 สอบถามรายละเอียดเพิ่มเติม โทร 086 586 7540 หรือ 098 005 2515 25 เมษายนนี้ เฮามาฮ่วมสะเกล้าดำหัว ร่วมสืบสานประเวณีปี๋ใหม่เมือง ณ วัดบรรพตสถิตลำปาง คลื่น 106.50 เมกะเฮิรตซ์ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ณ บัดนี้ ขอเชิญท่านสาธุชน สดับฟังพระธรรมคำสั่งสอนของพระโพธิญาณเถระ หลวงพ่อชา สุภัทโท แห่งวัดหนองป่าพง เรื่อง คำถามและคำตอบ แนวการปฏิบัติธรรม พระสุญโญภิกขุ พระภิกษุชาวอเมริกัน จดบันทึกเป็นภาษาอังกฤษเมื่อลาสิกขาแล้ว ท่านได้พิมพ์เผยแผ่เป็นธรรมทาน ต่อมามีผู้แปลเป็นภาษาไทย และหลวงพ่อชาให้พระวีรพล เตชะปัญโญ แห่งวัดหนองป่าพง สอบทานแล้ว จึงได้พิมพ์ฉบับภาษาไทย หนึ่ง ผมได้พากเพียรอย่างหนักในการปฏิบัติกรรมฐาน แต่ยังไม่มีทีท่าว่าจะได้ผลคืบหน้าเลย เรื่องนี้สำคัญมาก อย่าพยายามที่จะเอาอะไรๆ ในการปฏิบัติ ความอยากอย่างแรงกล้าที่จะหลุดพ้นหรือรู้แจ้งนั้น จะเป็นความอยากที่ขวางกั้นท่านจากการหลุดพ้น ท่านจะเพียรพยายามอย่างหนักตามใจท่านก็ได้ จะเร่งความเพียรทั้งกลางวันกลางคืนก็ได้ แต่ถ้าการฝึกปฏิบัตินั้นยังประกอบด้วยความอยากที่จะบรรลุเห็นแจ้งแล้ว ท่านจะไม่มีทางที่จะพบความสงบได้เลย แรงอยากจะเป็นเหตุให้เกิดความสงสัยและความกระวนกระวายใจ ไม่ว่าท่านจะฝึกปฏิบัติมานานเท่าใดหรือหนักเพียงใด ปัญญาที่แท้จะไม่เกิดขึ้นจากความอยากนั้น ดังนั้นจงเพียรแต่ละความอยากเสีย จงเฝ้าดูจิตและกายอย่างมีสติ แต่อย่ามุ่งหวังที่จะบรรลุถึงอะไร อย่ายึดมั่นถือมั่น แม้ในเรื่องการฝึกปฏิบัติ หรือในการรู้แจ้ง สอง เรื่องการหลับนอนล่ะ ควรจะนอนมากน้อยเพียงใด อย่าถามเลย ตอบให้ไม่ได้ บางคนหลับนอนคืนละประมาณ 4 ชั่วโมงก็พอ อย่างไรก็ตาม สิ่งที่สำคัญก็คือ ท่านเฝ้าดูและรู้จักตัวของท่านเอง ถ้าท่านนอนน้อยจนเกินไป ท่านก็จะไม่สบายกาย ทำให้คุมสติไว้ได้ยาก ถ้านอนมากเกินไป จิตใจก็จะตื้อเฉื่อยชา หรือซัดส่าย จงหาสภาวะที่เหมาะกับตัวท่านเอง ตั้งใจเฝ้าดูกายและจิต จนท่านรู้ระยะเวลาหลับนอนที่พอเหมาะสำหรับท่าน ถ้าท่านรู้สึกตัวตื่นแล้ว ยังซุกของีบต่อไปอีก นี่เป็นกิเลสเครื่องเศร้าหมอง จงมีสติรู้ตัวทันทีที่ลืมตาตื่นขึ้น สาม เรื่องการขบฉัน ควรจะฉันอาหารมากน้อยเพียงใด การขบฉันก็เหมือนกับการหลับนอน ต้องรู้จักตัวเอง อาหารต้องบริโภคให้เพียงพอตามความต้องการของร่างกาย จงมองอาหารเหมือนยารักษาโรค ฉันมากไปจนง่วงนอนหลังฉันอาหารหรือเปล่า อ้วนขึ้นทุกวันหรือเปล่า จงหยุดแล้วสำรวจกายและจิตของท่าน ไม่จำเป็นต้องอดอาหาร จงทดลองฉันอาหารตามปริมาณมากน้อยต่างๆ หาปริมาณที่พอเหมาะกับร่างกาย ใส่อาหารที่จะฉันทั้งหมดลงในบาตรตามแบบธุดงควัตร แล้วท่านจะกะปริมาณอาหารที่จะฉันได้ง่าย เฝ้าดูตัวท่านเองอย่างถี่ถ้วนขณะที่ฉัน จงรู้จักตัวเอง สาระสำคัญของการฝึกปฏิบัติของเราเป็นอย่างนี้ ไม่มีอะไรพิเศษที่ต้องทำไปมากกว่านี้ จงเฝ้าดูเท่านั้น สำรวจตัวท่านเอง เฝ้าดูจิต แล้วท่านจึงจะรู้ว่า อะไรคือสภาวะที่พอเหมาะสำหรับการฝึกปฏิบัติของท่าน สี่ จิตของชาวเอเชียและชาวตะวันตกแตกต่างกันหรือไม่ โดยพื้นฐานแล้วไม่แตกต่างกัน ดูจากภายนอกขนบธรรมเนียมประเพณีและภาษาที่ใช้อาจดูต่างกัน แต่จิตของมนุษย์นั้นเป็นธรรมชาติซึ่งเหมือนกันหมด ไม่ว่าชาติใด ภาษาใด ความโลภและความเกลียดก็มีเหมือนกัน ทั้งในจิตของชาวตะวันออกหรือชาวตะวันตก ความทุกข์และความดับแห่งทุกข์ก็เหมือนกันในทุกๆ คน ห้า เราควรอ่านตำรับตำรามากๆ หรือศึกษาพระไตรปิฎกด้วยหรือไม่ ในการฝึกปฏิบัติ พระธรรมของพระพุทธเจ้านั้นไม่อาจค้นพบได้ด้วยตำราต่างๆ ถ้าท่านต้องการจะรู้เห็นจริงด้วยตัวของท่านเองว่า พระพุทธเจ้าตรัสสอนอะไร ท่านไม่จำเป็นต้องวุ่นวายกับตำรับตำราเลย จงเฝ้าดูจิตของท่านเอง พิจารณาให้รู้เห็นว่า ความรู้สึกต่างๆ เวทนานั้นเกิดขึ้นและดับไปอย่างไร ความนึกคิดเกิดขึ้นและดับไปอย่างไร อย่าได้ผูกพันอยู่กับสิ่งใดเลย จงมีสติอยู่เสมอ เมื่อไม่มีอะไร หรือมีอะไรเกิดขึ้น จะได้รู้ได้เห็น นี่คือทางที่จะบรรลุถึงสัจธรรมของพระพุทธองค์ จงเป็นปกติธรรมดาตามธรรมชาติ ทุกสิ่งทุกอย่างที่ท่านทำขณะอยู่ที่นี่ เป็นโอกาสแห่งการฝึกปฏิบัติ เป็นธรรมะทั้งหมด เมื่อท่านทำวัตรสวดมนต์อยู่ พยายามให้มีสติ ถ้าท่านกำลังเทกระโถนหรือล้างส้วมอยู่ อย่าคิดว่าท่านกำลังทำบุญทำคุณให้กับผู้หนึ่งผู้ใด มีธรรมะอยู่ในการเทกระโถนนั้น อย่ารู้สึกว่าท่านกำลังฝึกปฏิบัติอยู่เฉพาะเวลานั่งขัดสมาธิเท่านั้น พวกท่านบางคนบ่นว่าไม่มีเวลาพอที่จะทำสมาธิภาวนา แล้วเวลาหายใจเล่ามีเพียงพอไหม การทำสมาธิภาวนาของท่าน คือการมีสติระลึกรู้ และการรักษาจิตให้เป็นปกติตามธรรมชาติในการกระทำทุกอิริยาบถ หก ทำไมพวกเราจึงไม่มีการสอบอารมณ์กับอาจารย์ทุกวัน ถ้าท่านมีคำถาม เชิญมาถามได้ทุกเวลา แต่ที่นี่เราไม่จำเป็นจะต้องมีการสอบอารมณ์กันทุกวัน ถ้าตอบปัญหาเล็กๆ น้อยๆ ทุกๆ ปัญหาของท่าน ท่านก็จะไม่มีทางรู้เท่าทันถึงการเกิดดับของความสงสัยในใจท่าน เป็นสิ่งจำเป็นอย่างยิ่ง ที่ท่านต้องเรียนรู้ที่จะสำรวจตัวท่านเอง สอบถามตัวท่านเอง จงตั้งใจฟังพระธรรมเทศนาทุกๆ ครั้ง แล้วจงนำคำสอนนี้ไปเปรียบเทียบกับการฝึกปฏิบัติของท่านเอง ว่าเหมือนกันหรือไม่ ต่างกันหรือไม่ ทำไมท่านจึงมีความสงสัยอยู่ ใครคือผู้ที่สงสัยนั้น โดยการสำรวจตัวเองเท่านั้น จะทำให้ท่านเข้าใจได้ เจ็ด บางครั้งกังวลใจอยู่กับพระวินัยของพระสงฆ์ ถ้าหากฆ่าแมลงโดยบังเอิญแล้ว จะผิดไหม ศีลหรือพระวินัยและศีลธรรม เป็นสิ่งจำเป็นอย่างยิ่งต่อการฝึกปฏิบัติของเรา แต่ท่านต้องไม่ยึดมั่นถือมั่นในกฎเกณฑ์ต่างๆ อย่างงมงาย ในการฆ่าสัตว์หรือการละเมิดข้อห้ามอื่นๆ นั้น มันสำคัญที่เจตนา ท่านย่อมรู้อยู่แก่ใจของท่านเอง อย่าได้กังวลกับเรื่องพระวินัยให้มากจนเกินไป ถ้านำมาปฏิบัติอย่างถูกต้อง ก็จะช่วยส่งเสริมการฝึกปฏิบัติ แต่พระภิกษุบางรูปกังวลกับกฎเกณฑ์เล็กๆ น้อยๆ มากเกินไป จนนอนไม่เป็นสุข พระวินัยไม่ใช่ภาระที่ต้องแบก ในการปฏิบัติของเราที่นี่ มีรากฐานคือพระวินัย พระวินัยรวมทั้งธุดงควัตรและการปฏิบัติภาวนา การมีสติและการสำรวมระวังในกฎระเบียบต่างๆ ตลอดจนในศีล 227 ข้อนั้น ให้คุณประโยชน์อันใหญ่หลวง ทำให้มีความเป็นอยู่อย่างเรียบง่าย ไม่ต้องพะวงว่าจะต้องทำตนอย่างไร ดังนั้น ท่านก็หมดเรื่องต้องครุ่นคิด และมีสติดำรงอยู่แทน พระวินัยทำให้พวกเราอยู่ด้วยกันอย่างกลมกลืน และชุมชนก็ดำเนินไปอย่างราบรื่น ลักษณะภายนอกทุกๆ คนดูเหมือนกัน และปฏิบัติอย่างเดียวกัน พระวินัยและศีลธรรมเป็นบันไดอันแข็งแกร่ง นำไปสู่สมาธิยิ่งและปัญญายิ่ง โดยการปฏิบัติอย่างถูกต้องตามพระวินัยของพระสงฆ์และธุดงควัตร ทำให้เรามีความเป็นอยู่อย่างง่ายๆ และต้องจำกัดจำนวนบริขารของเราด้วย ดังนั้นที่นี่ เราจึงมีการปฏิบัติที่ครบถ้วนตามแบบของพระพุทธเจ้า คือการงดเว้นจากความชั่ว และทำความดี มีความเป็นอยู่อย่างง่ายๆ ตามความจำเป็นขั้นพื้นฐาน ชำระจิตให้บริสุทธิ์ โดยการเฝ้าดูจิตและกายของเราในทุกๆ อิริยาบถ เมื่อ ใส่กระจายกระจายไปเนาะ สำหรับต้านตี้อยู่ แม่เอาไปใส่ไม้หีบแล้วมาปักใหม่ อ๋อ อ่ะ เดี๋ยวเอาใส่ไม้หีบหื้อกำ เออ นี่ไม้หีบ นี่ไม้หีบวางไว้พ่องก็ได้ เอาวางไว้พ่องก็ได้ วางหัวไว้ก็ได้แม่ เอาวางหัวไว้พ่อง ใส่ตังป๋ายมาพ่อง ตังป๋ายบ่มีสักใบอะ เนี่ยค้อนตังเก๊าหมดละ เอาตังป๋ายไปใส่ไปพ่อง แต่ว่าแถมบึดถ้าใก้เวลาก็จะจัดสรรปัน